ตี้อยู่ตังลุ่ม ใผตี้เกิดปี๋กระต่าย เจริญพร ขึ้นมานั่งบนพระวิหาร ตี้ซุ้มหรือว่าก๊างสืบจะต๋า ได้ทำ นั่งฟังธรรมมหาจาติกั๋นถ้วนตี้สี่เป๋นลำดับต่อไป เพราะฉะนั้นป้อหมอกศรัทธาเฮา ใผเกิดปี๋กระต่ายก็ขึ้นมาเน่อ เพราะว่าเวลามันบ่รอ เพราะว่าเฮาต้องเดินหน้าต่อไปเรื่อยๆ เพราะอั้นมันก็จะจบค่ำ มันก็จะจบดึก จบดึกบ่ปอ แล้วก็เวลาพระนักเทศน์เปิ้นฮับ วันนี้ก็มีตั้งธรรมหลวงหลายตี้ เพราะฉะนั้นเฮาต้องฮักษาเวลาไว้ สุริยะลา ก็มาเลี้ยงรวมมาฟัง ป๊นจากกีบฟ้าซ้ำมาส่องโลกโช ผู้เต้าก็มาปอง ทรัตน์พญาสัพพัญญูมา จะได้ตกแต่งไว้ หลายหลางประก๋าน ยังสัตตมหาตานมีมวลมากแล้ว ปางเมื่อเต้าขี่รถแก้วออกวิ ไป เถิงพระนาลัยถ้วนที นั่งแต่งรถเต้าขี่ โอ้ ตานนะ คาถาบาลองค์อาจ มี 57 บ่ขาด ปูฟัง ผู้ข้าขออาราธนาลูกศิษย์พระพุทธัง ต๋นสักสวัสดิ์ เตสนาหื้อศรัทธาหนุ่มเฒ่า อันมานั่งเฝ้าขอ ตานา อะนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา สุนะ ตุ โต ฟัง ละจุงฟัง ละ สมณะศรัทธาและมูลศรัทธาตังหลาย มวลหมู่ อันมานั่งได้อยู่เน้อ ฟัง หื้อแป๋งใจ๋นิ่มเรียบมาน้อย ต๋ามบทบาทถ้อยอาตมาต๋นนี้ จักได้เล่ากิตตนาไปปายหน้านี้เล่า ขอยกมือสานใส่เกล้า ไหว้พระตรีรัตนแก้วเจ้าสิ่งสามองค์ อาจจักเหือแล้ว เสียความผาสุก เปื้อเป๋นมิ่งมงคลสืบไปปายหน้า ขอหื้อขจัดปัดเป่าเสียยังเสนียดจัญไรจั่วจ้า ขอหื้อมนุษย์โลกหล้าได้อยู่สุขจื้นนะ เจยบาน ขอ อันเจิญ เตวดาเจ้าจู ต๋นโต ต๋น ไปบนหนอากาศกว้าง ไปใต้รากต่ำมานั้น เถิงพระแม่เจ้าธรณีหนอ เตวดาอันฮักษายังวัดสันทรายตี้เมียนนี้ ศาสนาตัดตี้นี้ จูต๋นโต ไปบนจุ่งมาอนุโมทนา กับสมณะศรัทธาและมูลศรัทธาว่าอั้น ตี้ปากั๋นมานั่งฟังธรรมเตสน์มหาจาติในวันนี้นั้น ขอมีใจ๋โจคกู้แลหนอ ผล คนเอาคุณพระเลิศนาล้ำ เป๋นบุญนากุศล หื้อมาบันดลเป๋นปอนอัน แก่กล้า มากำจัดสิ่งจั๊ว จะหมู่ภัยมาร ออกจากตั๋วแห่งสมณะศรัทธาและมูลศรัทธา ใหญ่น้อย ตั๋วห้อง สันทา ฝูงหมู่ภัยมารอย่ามาเกิดใก้ ขอหายหอดนาเลย อยู่ด้วยสุขสวัสดีกู้วันยาม อาตมามรณะน้อย จะกล่าว ถ้อยเป่ง ว่าเจ เตศน์ธรรมดวงดี วรรณประเวท บ่เศร้า เตสนาธรรมดวงดี วรรณประเวทกั๋นใหญ่กว้าง หื้อต้านตังหลายได้สมเสพสร้างดั่งกำมักกำปรารถนา คือได้ความสุข ทั้งโลกนี้และโลกหน้า อันว่าธรรมวรรณประเวทกั๋นนี้นั้นนา เล่า ประจ๋ำจะต๋าปี๋เกิด ผู้ตี้เกิดปี๋เม้าเทาะกระต่ายนี้เล่า เปื้อเอาอานิสงส์ธรรมดวงนี้ ถลาบต่อเต้าเถิง อมตะมหายอดนี้ ลาปานก็มีวันนั้นแลนา โอ้ย เกือบบ่ผดเน่อ ศรัทธาตังหลาย ใจ๊เสียงมา 2 วัน ขอเจริญสุข เจริญพรมายังศรัทธาสาธุชนพุทธบริษัท ป้อมอบศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่ตี้ฮับฟังยังรายก๋านตางคลื่นสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน แล้วฮับฟังฮับชมอยู่ตางสถานีวิทยุพระพุทธศาสนา ตาง FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเทพ บ่ใจ้ใผตี้ไหนเน่อ ยกมือ 10 นิ้ว ก่ายเก้าเกสี ขอปั๋นปอนดีน้องต้วนหน้า เจิญฟังรายก๋านเต๊อะนางน้องหล้า ค่าวฮ่ำล้านนาแต่เนิ่น บ่ใจ้เสียงใผตี้ไหนน่ะ เสียงตุ๊เจ้าวัดสันทราย เพราะฉะนั้นวันนี้มาเตสน์เตสนาธรรมกั๋นวรรณประเวท ประดับประดาไปด้วย 57 พระคาถา ป้อแม่ออกศรัทธา เจิญฮับฟังกั๋นได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต ปะฏิฏเฐ อาคัจฉันเต มะนุสเสติ สวากะหิง วะกัง ปรัมปะโตติ ปุญจัตโต ลำดับธรรมเตสนา ส่วนมหากษัตริย์เสียตน ก็เอากั๋นจากเมืองไป หันคนตังหลาย ไปนาเจ้าจึงถามว่า ดูรา เปื้อนตังหลายเข้าวงคนปำปัตตากิริ มีตี้ใดจามนุษย์สา คนตังหลายแขกคนหมายฮู้ว่าพญาเวสสันดรจันจากพรากเมืองมา จึ่งยอหัตถาน้อมไหว้ว่า เตวะ ข้าแต่พระแก่นไท้บุญมี เข้าวงคนกิริไก๋นักแลว่าอั้น คนตังหลายฝูงนั้นหันมหากษัตริย์สี่ต๋น ต้องเตียวหนตางมาตี้ใด มีใจ๋กุณาอดบ่ได้ ก็ร้องไห้บอกตางอันไก๋มากนักหนา ข้าแต่มหาราชาเจ้า หนตางเข้าสู่วงคนกิริไก๋ เตกัลลังกะ อันว่าเจ้าจารีและกัณหาตังผู้หันดอกไม้ตั้งอยู่ตราบกลางตางไป ก็มีใจ๋ใค่ได้ จึ่งร้องไหว้วอนขอ ลุกขเตวดา ก็อินดูสองแก่นนาไท จึ่งเฮือกิ่งไม้อ้อมลงมา ปอยอหัตถา ยกถือเอาได้มหาสัตว์ ก็ปิดเอาดอกไม้และหน่วยไม้ หื้อแก่ลูกไท้สองลา ส่วนนางราชมาธิมาต๋นทรง ลักขณะอิทธิบ่หย่อนหันกิ่งไม้ก้อมลงมาปูนอัศจรรย์ล้ำเลิศ ก็หื้อบังเกิดสาธุการว่า อโห โอยหนอ โดยมีแต๊แลนา ไม้ตังหลายอันหาจิตใจ๋บ่ได้อาสาละ ซึ่งอันให้แห่งกุมารก็ปันดาล ก้อมอ่อนลงมาก็โดยอานุภาพแห่งพระเป๋นเจ้าจอมเจื้องเงาพระราชา อัศจรรย์นี้นาบ่เกยมีมาแต่ก่อน ขนหัวปองสยอง เส้นขนลุกก็เกิดมีในโลกนี้แล ว่าอันตี้นี้จักจะโดยมรรคาอันบ่ใหญ่อันมหาสัตว์เจ้า ได้ไต่เตียวไปยังมีดอยบัดนี้นา เจ้าก็เตียวตางไก๋โดยตี๋นเปล่า บ่เอาเกิบลองไป เตียวตางไก๋ในป่าเจ้ามาตี้นี้ โดยเหตุอันใดจาคนตังหลายมวลมาก หันเต๊าสี่ต๋นรากเมืองมหาบริวารบ่ได้หาญาณ จ๊างยานม้าใจ๊ก็บ่มี เขาก็ลีลาไปสู่ยังตี้อยู่เต๊าพญาเจตรัตถะบ่ขี้ยา อันมาแห่งพญาเวสสันดรเจ้า ยามนั้นเต๊าพญา 60,000 ต๋น ได้ยินคนมาบอกกล่าว ได้ฮู้ข่าวอันมา แห่งพญาเวสสันตราแก่นไข เขาก็ร้องร่ำไห้ไปมา ก็มาสู่ศาลาต้านเต้า ร้องไห้กล่าวผาสันไหลว่า ข้าแต่พระเงาไท้เตวราชา ภาวะอันหาพยาธิบ่ได้ บ่มีโศกไหม้เคืองเข็ญ ก็ยังมีแก่เจ้าอันจะลือมหาสัตโต ส่วนว่าพระมหาสัตว์เจ้า จึงบอกข่าวเหตุอันมาแก่พญาเจตราช จึงโอกาสคาถา ว่า กุสลัญเจวะเม ธัมโม อัตโถ สัมมา อนามัญญัง ดังนี้เป๋นต้น ดูราเปื้อนเจ้าตังหลาย เฮาอยู่ในเมืองสุขมาก บ่ตุ๊กข์ยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกังวล กับตังปิตาตนติราช ตังประชานาราช 4 ปี โดยมีแต่เฮาจ๊างมงคล ตั๋วประเสริฐ ตั๋วล้ำเลิศงางอน ตานจอบไปแก่พราหมณ์กลิงกา เจ้าเมืองเขาอำนาจโกธา จึงขับหื้อเฮาไกลกาออกจาก หื้อปาดภาคเมืองมา เฮาจะปากั๋นไปอยู่เขาวงกตปู๊นแล เมื่อนั้น เต้าพญาเจตราชตังหลาย จึงโอกาสกำงามว่า ข้าแต่มหาราชเจ้า บัดนี้เจ้ามาแล้วก็โดยดี บ่มีอันมาร้อนร้าย ขอเจ้าอย่าคายเนียเกย จุ่งอยู่ในเมืองเจตราช เสวยอำนาจเมืองมูล เป๋นเต้าขุนต๋นใหญ่แก่หมู่ไพร่เจ้าเฮา เจ้าจักบรรเตาตุ๊กข์ร้อนบ่สุขก่อนโศก จินปลาอาหารและข้าวสาลีมีมาก น้ำเบิงน้ำมินหากเหลือหลาย เจิญต้านอยู่สบายเต๊อะเจ้า ว่าอั้น เวสสันตโร อาหายามนั้นพญาเวสสันตราเจ้าจึงตรัสกล่าวกำดีว่า ดูราเจ้าตังหลาย สิ่งอันใดมวลมากอันเจ้าตังหลายหากนำมา เฮาก็ปฏิกาหาฮับเอาแต่แลกเป๋นของแขกปู๋จา องค์พระปิตาติราชได้ขับเฮากาจากเมืองมา เฮาก็จักไปอยู่เขาวงกตปามปาตาปู๊นแล มหาสัตโต ส่วนว่าพระมหาสัตว์เจ้าได้ยินกำเต้าพญามากล่าวกำงาม เจ้าบ่อาจกำต๋ามใจ๋เขาได้ จึงไขจ๋าว่า ดูราเปื้อนเจ้าเฮาตังมวลหมู่กิริยา อันจักขึ้นไปอยู่สำนักพระปิตา เปื้อจะบอกพญาต๋นใหญ่หื้อฮู้สภาวะอันหาโต้ษบ่ได้แห่งต๋นเฮา ขอเจ้าตังหลาย อย่าเปิงใจ๋ เหตุสันใดเล่าว่าอันเต้าต๋นนั้นบ่เป๋นใจ๋ในห้องปะปาจนียกรรม กระตำหื้อเขาได้พลันพรากตี้แต๊ หากเป๋นเจ้าเมือง เขายินเครื่องเจือดใหญ่ จับมือป้อข้าใส่ตันตะกำบ่อั้นก็ จะก็กำจัดป้อแห่งข้าหื้อปัดพรากนา เนรเทศเป๋นเพราะเหตุข้าต๋นเดียวแลนา พระมหาสัตว์เจ้าจึ่งกล่าวเป๋นคาถาว่า นะเม สันโนมาติ อันเถระจันตาตังนี้เป๋นเก๊าว่า ตุลาเจ้าเฮาตังหลาย เฮาบ่คงควาย เป๋นใหญ่เป๋นเจ้าแก่ไพร่ประจา เป๋นนาเต้าพญา ส่วนเจ้าราชตี้ปี้เขาขับเฮาออกเมืองมา ปี้ว่าเฮาลา อยู่เสวยราชเจ้า 4 ปี๋ ตังเสนาอามาตย์ปุโรหิตก็จักได้ผิดเถียงกั๋น กำนึ่งนั้นจักมีมาก กำอันนั้นหากบ่เปิงใจ๋เฮา เฮาจักเอากั๋นไปสู่ยังตี้อยู่ดอย วงกตปัปปะตาปู้นแล ตี้นั้นพญาเจตราชได้ยินโอกาสกำมาจา แห่งพญาเวสสันตรราชา เขาก็กระตำสังการปู๋จาประดับประดา ติสสะตังแปดวงแวดด้วยผ้ากังและปูอาสนะแก่มหาสัตว์เจ้า ก็ตกแต่งเฝ้าอยู่เป๋นบริวารเสี้ยงจิรกาลคืนนึ่งแล้ว ต๋นแก้ว ก็ออกจากศาลายามนั้น เต้าพญา 60,000 ต๋น ก็ไปส่งหน่อทศพล แก่นไท้เสี้ยงหนตางได้ 10 โยจนะ ขนาดนา ก็อยู่ในป่าหิมพานต์ ตี้นั้นจึงกล่าวว่า ข้าแต่มหาราชเจ้า คนตังหลายฝูงฉลาด หากหื้อโอวาทว่าไว้โดยประก๋านฉันใด ผู้ข้าตังหลาย ก็จักบอกเต้าพญาต๋นนั้น ออกไปบวชเป๋นฤๅษี มีใจ๋ดีมั่นเตี้ยง บ่ควรเงี่ยงในกรรมฐาน ย่อมจ๋ำเริญ อย่าได้โอกาสมากระทำร้ายแก่เจ้าราชสีห์ต๋น หื้อเป๋นอนตรายต๋ายกว่าเขา ก็ตังพรานป่าจื้อว่าเจตบุตร อันสั่งสอนดีตั้งไว้ หื้อฮักษาประตู๋ป่าไม้หิมพานต์ ว่าต้านจงพิจารณาก๋านในนอก ยังคนเข้าออกไปมา ต้านจงฮักษา อยู่เฝ้าอย่าหื้อเป๋นตุ๊กข์แก่เจ้าเวสสันดรเต๊อะ ว่าอั้นแล้วก็มาสู่เฮือนแห่งต๋น ก็มีวันนั้นแล ตัสมิง กัณเณ ในขณะยามนั้นนา พญาอินทาธิราชต๋นวิเศษ ก็ฮู้แจ้งเหตุว่าพระเวสสันดร ได้เดินจอดยากไร้เข้าสู่ป่าไม้หิมพานต์ พระองค์กันต๋นเป๋นใหญ่ จึงรีบได้พิจารณา ว่า ควรกู้อินทาหื้อได้ยังตี้อยู่แห่งพระแก่นไตรเวสสันตรราชา กันอินทาร่ำเปิงสันนี้แล้ว ต๋นแก้วก็หามายังวิสุกรรมเตวะผู้ต๋นวิเศษ ว่าเจ้าจุ่งเนรมิตเปตลงไปสู่เขตเมืองคน ไปเนรมิตอาสรมบทตี้อยู่ อันควรกู้สนุกใจ๋ ในจุมปูไตรตี้ต้องเขตเข้าห้องวงกต แต่เต๊อะ ยามนั้นวิสุกรรมเตวบุตรใจ๋กว้างก็ฮับเอากำอ้างแห่งอินทา ก็ลงมาเนรมิตศาลาตังกู้หื้อเป๋นตี้อยู่เมื่อวันและเมื่อคืน เนรมิตจงกรมสองหลังแล้วก็สำแดงก่อดอกไม้อันเป๋นใบดอกบานงาม กับดงลามป่าควยในสุดห้วยจงกรม แล้วก็แต่งจงกรมบริขาร นักบวชรวดหื้อครบแล้วจุ พากั๋นเขียนหนังสือสาร ไว้ว่าผู้ใดใค่บวชทรงผนวชเป๋นฤๅษี จุ่งรับบริขารฝูงเนียแล้ว สร้างผนวชแสงบุญเต๊อะ วิสุกรรมเตวบุตรต๋นองอาจก็ขับผีปีศาจฝูงร้ายหื้อหลีกฮ้ายเนียไกล เนื้อ และนกตังหลายสังเสือดอันมีเสียงเปื้อจะเปิงกั๋ว ก็หื้อเอาตั๋วหนีหลีกจุ่งหื้อปีกเนียไกล แล้ว ก็กำคืนไปสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา อิติ มุนตาปะกาเลนะ ก็มีด้วย พระกา ดังกล่าวมานี้แลนา ว่านับประเวนกั๋นตัง ทิตังกิญญา อันสังวรรณนานานา ห้องเหตุกั๋นวรรณนาประเวทกั๋นตัง อันประดับประดาไปโดยคาถา ว่าโดย 57 พระคาถา นินทิตา ก็บังคมสมเร็จเสด็จ บัดนี้กั๋นวรรณประเวทจบลงไป ป้อออกแม่ออกศรัทธา เตสน์คนเดียว เป๋นโฆษกคนเดียว ผ่านสถานีวิทยุมีนึ่งเดียวละ วันนี้เต้าอั้นนะ ป้อออกแม่ออกศรัทธา วันอื่นตึงบ่ได้ฟังแล้ว กั๋นวรรณประเวท 57 พระคาถา ป้อออกแม่ออกศรัทธาตี้อยู่ตางบ้าน เตรียมน้ำหยาดเน่อ เตรียมน้ำหยาดหมายตาน ใผตี้เกิดปี๋กระต่าย ปี๋เถาะ ก็เตรียมน้ำหยาดเน่อ กำเดียวจะได้ปั๋นปอนหื้อป้อออกแม่ออกศรัทธาเฮา ได้ฮับปอนกั๋นวรรณประเวทจากอาตมาสัวตุ๊เจ้าบุญเนตร วัดสันทราย ได้เป๋นองค์เตสน์เตสนา บัดนี้ก็เป๋นตี้ปริปุณณังแล้ว บัดนี้จะได้เจริญพร คุณมงคล คุณสุขใจ๋ คงสุขจิระ ได้เข้าประเคนกั๋นเตสน์ พร้อมด้วยคุณแม่คำแปง แก่นสาร แม่อำพร พันธวงศ์ มาประเคนพร้อมกั๋นเน่อ เจริญพร เฮียมงคลเข้ามาประเคนกั๋นเตสน์ พร้อมโยมสุขใจ๋ แม่คำแปง แก่นสาร แม่อำพร พันธวงศ์ นับหนึ่ง สอง สาม ประเคนพร้อมกั๋น หนึ่ง สอง สาม ศรัทธาเฮาสาธุพร้อมกั๋น สาธุ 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 นี่แหละเปิ้นถึงบอกว่า ทำบุญหื้ออธิษฐาน ทำทานหื้อปรารถนา ป้อออกแม่ออกศรัทธา ต่อไปตั้งอก ตั้งใจ๋ฮับปอนหยาดน้ำเป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อัจฉนาย วันนี้มามีสมณะศรัทธาและมูลศรัทธาตังภายในและภายนอก คนแห่งห้องภายในมามีเจ้าอธิการสมภาร เจ้าอาวาสวัดสันทรายตี้นี่เป๋นเก๊า พร้อมยังบ่เต้าแต่นั้น คนแห่งห้องภายนอก มามีสันนิบาตตานข้าวอันหมายมี เจ้าเก๊าเหง้ามูลสมาสำนักเจ้าหนานขุนคำศรัทธา โยมสันติวงศ์ พวงคำตื้อ พร้อมด้วยญาติกาสัมพัทธวงศา ปี้น้องจุผู้จุคน และยังบ่เต้าแต่นั้น มามีปัทมะมูลศรัทธา คุณมงคล คงสุขจิระ และคุณสุขใจ๋ หิรัญมาลีเลิศ พร้อมด้วยแม่คำแปง แก่นสาร พร้อมด้วยคณะศรัทธาวัดสันทรายจุผู้จุคน ได้สนงคงคายตกแต่งแป่งพร้อม น้อมนำมายังมธุปูพาราชา ตานังดวงดอกข้าวตอกดอกไม้ ไตรยวัตถุตาน จตุปัจจัย มัทะปัณณา ตั้งไว้เนื่องในทีฆากาละวันนี้นา เป๋นวันประเวณีสี่เป็ง มาจุจอดรอดเถิงประเวณี ตานข้าวหลาม เผาหลัวหิงไฟ พระเจ้าว่าสันนี้มาติดำแต๊ดีหลี ยังบ่เต้าแต่นั้น ยังได้มาคิดล่ำเปิง ตั้งธรรมหลวงเตศน์มหาจาติเวสสันดรจาดก 13 กัณฑ์ 1000 พระคาถา บัดนี้นาอาตมาก็ได้มีธรรมะเมตตายกเอาพระธรรมเตศน์เตสนา มีจื้อว่าวนประเวศ ธรรมเป๋นจะต๋าปี๋เกิด ผู้เกิดปี๋กระต่าย มาเตศน์เตสนา เปื้อจักได้เอาผละและอานิสงส์ผลบุญกิ๋นผลบุญตานนี้เอาไว้กับต๋นกับตั๋ว เอาไว้ภายภาคหน้า ว่าสันนี้แต๊ดีๆ แม้นว่าบุญไว้สีนี้มีมาก ยังจักอุทิศฝากไปเถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าเกณฑ์จะต๋า พระแม่ธรณี เจ้าตี้ เตวบุตรเตวดา อันฮักษายังต๋นตั๋วและครอบครัว ยังบ่เต้าแต่นั้น บุญกุศลอันนี้มีมาก ยังจักอุทิศฝากไปเถิง เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน แสนเจ้นขกูลเป๋นขนาด ขอหลั่งน้ำหยาดไหมตานไปหาว่า โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ แม้นว่าบุญกุศลตี้สมณะศรัทธาและมูลศรัทธาได้กระทำในตีฆากาละวันนี้แล้วก็ดี ขอบุญกุศลอย่างนี้จุ่งย้อนรอยถอยกลับมาปกปักฮักษา หื้อเอาจื้อแห่งเจ้าเก๊าเหง้าสมณะศรัทธาและมูลศรัทธาไปจดไปเจือไว้ใส่ไว้ในสุวรรณปัตตา หลาบเงินหลาบคำ สนามจ๋ำจื้อไว้ต่อหน้าตันต๋า ดั่งฉายา ยังดั่งอีวะฉายาเป๋นเงาเตียมต๋นไปทุกภวชาติ หื้อได้เป๋นก๋ำแปงแก้วเจ็ดจั๊น ปกป้องฮักษาหื้อได้ป๊นเสียจากภัย หื้อได้ไก๋เสียจากโรค เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม อย่ามาใก้ หื้อมีโจคปี๋ โจคเดือน โจควัน โจคยามไปใจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี แม้นประกอบธุรกิจก๋านงานห้างร้าน ธุรกิจอันใดก็ขอหื้อได้ฮับความสะดวกสบายจุเยื่องจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จยะตุ ภะวัง จยะมังคะลัง จยะมหาลาภัง จยะมหาลาโภ อายุ วัณโณ สุขัง พะลัง ตานะ วะนะ ปะเวทกันตัง อะนิพพานัง ปะระมัง สุขัง สาธุ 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 อนุโมทามิ เนี่ย เปิ้นนึกว่ากิ๋นเอง ชงเอง บ่หอกศรัทธา มันมีไหน มีตุ๊เจ้าต๋นนี้ต๋นเดียวนะ นี่เอิ้นเปิ้นบ่าเยียะกั๋น อิด เพราะฉะนั้น บ่หอกศรัทธาเฮา บัดนี้เฮามาฟังพระธรรมเตสน์เตสนา ผ่านไปแล้วสี่กัณฑ์ กัณฑ์ต่อไปจะเป๋นกัณฑ์จูจก หรือว่ากัณฑ์ตุ๊จก กัณฑ์ตุ๊จก จื้อเปิ้นแต๊ๆ เปิ้นฮ้องชูชก ชูชกก็คือปู่พราหมณ์ แต่คนบ้านเฮาฮ้องว่ากัณฑ์ตุ๊จก บ่ใจ้ว่าตุ๊เจ้านะ ไปจกไปเลย บ่ใจ้นะ ตุ๊จก มันก็มาจากกำว่าชูชก วันนี้องค์เตสน์ก็ได้มาเถิงแล้ว เมื่อตะกี้เนี่ย ต้านพระอาจ๋ารย์ดนัย นันทธัมมิโก เนาะ สำนัก ป้อออกแม่ออกศรัทธาตี้ฮับฟังตางรายก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ และ FM 96.0 เมกะเฮิรตซ์ ณ ขณะนี้ ต๋อนนี้ก็พักเบรก 5 นาทีเนาะ ป้อออกแม่ออกศรัทธา พักเบรก 5 นาที ต่อไปก็จะเป๋นกัณฑ์จูจก หรือว่ากัณฑ์ตุ๊จก เพราะฉะนั้นก่อนตี้เฮาจะฟังต๋อนนี้ก็พักเบรก 5 นาที เบรกด้วยกัณฑ์แห่ ป้อออกแม่ออกศรัทธา เพราะฉะนั้น หื้อป้อออกศรัทธาเฮาก้อยอดใจ๋ฟัง ฟังธรรมแล้วเป๋นจาใดพ่อง ป้อออกศรัทธาอยู่ตางบ้าน น้ำต๋าไหลก่อ กึ๊ดเติงหาวัดสันทรายก่อ น้ำต๋าย้อยบ่ ถ้าน้ำต๋าย้อยก็ถ้าจะเป๋นต๋าเสียดายกั๋นเตศน์ เตศน์ตะกี้บ่ค่อยม่วนเต้าใดเน่อ ป้อออกศรัทธา ใจ๊เสียงมาตะวาวันค่ำ วันนี้แหมเผิกก็ตอน แล้วก็จะไปแหมวันค่ำนะ ป้อออกศรัทธา เพราะฉะนั้นอยู่เป๋นก๋ำลังใจ๋หื้อกั๋นไป ป้อออกศรัทธาเฮาฟังแล้วม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ ได้ยินฟังธรรมเตศน์มหาชาติวัดสันทรายแล้ว โอ้ ม่วนอกม่วนใจ๋กั๋นนั่นเนาะ ก็บุญมันเกิดขึ้นตี้ใจ๋ป้อออกศรัทธา บุญมันเกิดขึ้นตี้อกตี้ใจ๋ของเฮาแล้ว กิ๋นก็ได้ นอนก็หลับ ไปไหนก็ยิ้ม เนี่ย เปิ้นถึงบอกว่า วันนี้คุณยิ้มหรือยัง เนี่ย ถ้ายังก็หื้อยิ้ม ยิ้ม เออ ฮู้อยู่ว่ายิ้มนะ บ่ต้องมาลักยิ้มใส่กั๋นนะ เนี่ย ยิ้มกั๋นต่อไป ป้อออกศรัทธา เพราะฉะนั้น กัณฑ์ต่อไปจะเป๋นกัณฑ์จูจก หรือว่ากัณฑ์ตุ๊จก ได้ฮับความเมตต๋าจากพระอาจ๋ารย์ดนัย ท่านอาจ๋ารย์ พระอาจ๋ารย์ดนัย วัดม่อนปู้นเน่อ ตังลวงเหนือ ตังดอยสะเก็ดปู้นเน่อ วัดสุวรรณคีรีมงคล วัดม่อน สุวรรณคีรีมงคล ป้อออกศรัทธา ผู้ตี้เกิดปี๋มะโรง งูใหญ่เน่อ ป้อออกศรัทธาตี้เกิดปี๋งูใหญ่ขึ้นมาเน่อ หรือว่าป้อออกศรัทธาตี้อยู่ตางบ้านฟังวิทยุอยู่เกิดปี๋งูใหญ่ ก็เตรียมพนมมือ จะได้หื้อป้ออาจ๋ารย์มาอาราธนากัณฑ์เตศน์เป๋นลำดับต่อไป เพราะฉะนั้นพนมมือเน่อ เสร็จแล้ว ตังลุ่มขอบอกหื้อหมู่แห่ลงก่อนเนาะ ลงเพลงเหียก่อน เดี๋ยวจะได้หื้ออาจ๋ารย์ได้อาราธ ห้ามยิ้มกั๋นนี่นะ ถ้าใผยิ้มเก็บคนร้อยเน่อ ถ้าใผยิ้มเก็บคนร้อย เพราะฉะนั้นป้อออกศรัทธาเฮามาฟังเถิงกัณฑ์ตี้ห้าแล้ว เพราะฉะนั้นถ้าเฮาม่วนอกม่วนใจ๋ เฮาก็อยู่ตวยกั๋นไปจ๋นเถิงดึกปู้นเนาะ โฮงทานก็มีเถิงดึกปู้นเนาะ กิ๋นฟรี อยู่ฟรี บุญก็ได้ ไส้ก็เต๋ม วันนี้นะ บ้านนี้บ่มีศรัทธาป่าติ้วกับศรัทธาบ้านหม้อมาเน่อ บ่มี ป่าติ้วก็บ่มี บ้านหม้อก็บ่มี กิ๋นตวยกั๋นอยู่ตี้วัดนี่ ม่วนอกม่วนใจ๋ ป้อแม่ ป้อออกศรัทธาเฮาฟังรายก๋านวิทยุไปตวย FM 104.50 เมกะเฮิรตซ์ของวัดฝายหิน FM 96.0 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเทพ โอ้ สองสถานีนี่ต้องขอบพระคุณท่าน ผอ. ทั้งสองสถานี ขอขอบคุณท่าน ผอ. สถานี 104.50 เมกะเฮิรตซ์ ท่านพระครูสมุวิทย์ สุวัฒน์ แล้วก็ขอขอบคุณท่าน ผอ. FM 96.0 ของวัดพระธาตุเจ้าดอยสุเทพ พระครูปลัดสุรเดช สิริสุวรรณโน หรือว่าพระครูบายังกวง โอ้ เป๋นบุญเป๋นกุศลกับวัดสันทราย ตี้ ผอ. เปิ้นได้เมตต๋าหื้อสถานีรถเคลื่อนที่ถ่ายทอดสดสัญญาณ มีตึงภาพตึงเสียงนะ ป้อออกศรัทธา บ่ใจ้ว่ามีก้าเสียงนะ ตุ๊เจ้าอู้เนี่ย ปัวจ่อมาเนี่ย ออกปู้นน่ะ ยูทูบกา ออกเฟซบุ๊กกาเนี่ย หันหมด เพราะฉะนั้นถ่ายทอดไปทั่วหมด ป้อออกศรัทธา ขอตังลุ่มบอกหื้อหมู่แห่ลงเพลงกำเน่อ มันจะเลยเวลาไป เพราะฉะนั้นเฮาต้องปิ๊กเรื่องเวลา หมู่แห่ก็ม่วน ตุ๊เจ้าเตศน์ธรรมก็ม่วน ป้อออกศรัทธา ตังบนก็ อย่างว่าเนาะ จ้วยกั๋นคนละไม้คนละมือ เสียงแก๊บจะหายแล้วนะ ใผได้มาตางนี้ก็แวะเอายาดีๆ มาหื้อพ่องเน่อ เสียงถ้าจะได้ดีขึ้นเนี่ย เสียงเริ่มแหบละ ลำดับต่อไปจะหื้อป้ออาจ๋ารย์ได้อังคาสราธนากัณฑ์จูจกเป๋นลำดับต่อไป เฮาสัญญากั๋นละนะ อยู่ตางบ้านตวย ถ้าฟังวิทยุละยิ้มนะ ปรับ 100 เน่อ ในวิหารนี่เปิ้นตกลงกั๋นละ ถ้าใผยิ้มกั๋นนี่นะ ใผใค่หัวกั๋นแล้วแต่ ปรับ 100 บาทเน่อ อู้เล่นบ่ดาย ยิ้มไปเต๊อะ วันนี้เฮายิ้มแล้วหรือยังนั่นน่ะ ต่อไปได้หื้อป้ออาจ๋ารย์อาราธนากั๋นจูจกเป๋นลำดับต่อไป ปา จะมา จุจากัง อันว่าจู จกกั๋นถ้วนห้าปาง เมื่อผู้ผีบ้าหัวขา มีสหา เฮาจ๋ำกว่า ไปหา ข้าหญิงแล จาย มันกั๋วต๋าย ก็ลมปากถ้อย คำว่า เมียจ๋ำกำงามจ๋ำพ่าย ผู้เฒ่าลุกง่ายไหววาย พรากเมียต๋ายจ๋า บ่อยู่หลงเข้าสู่เมืองหลวง ถามหาตี้องค์เจ้าอยู่ เสียเปิ้นละสู่มา เจ้าเมืองจ๋ำจ๋าคำหยาบ เอาค้อนมาตบหัวพราหมณ์ มันก็ลุกคะข้ามย่าง ย้ายเปื้อนไล่บ่กอกไพ่จดหัวพราหมณ์ ยิ่งกว่าหลีกหนี ไป ไปหนอ ใจ๋ ใจ๋ คาถาต้านกล่าวไว้ 79 บาทบาลี ขอนิมนต์ลูกศิษย์พระมุนีต๋นเลิศนะ แล้วขึ้นนั่งบนธรรมาสน์แก้วแล้วเตสนาธรรม ขอผู้ข้าขอใส่ระบำธรรมสักสอง สาม สี่ ห้า หก เจ็ด แปด เก้า บังอิดในก้อยเฮียง แล้วตั้งนะโมไป นึ่ง ถลานุกัมปิมัง ปัจฉัง อาราธนัง กะโรมะ สุนาตุ ภะนะโต ฟังละ ฟังละ มูลศรัทธาตังหลาย ตังเด็กหน่อญิงจายหลวงหลาย ใหญ่น้อย ตี้ปากั๋นมานั่งฟังธรรม อยู่นี่เรียบร้อยแล้ว ก้อยนิ่งดาฟัง คนเฮาตี้เกิดมาในโลกนี้ ย่อมเป๋นไปต๋ามกฎแห่งกรรม เพราะฉะนั้นก็ขอหื้อยึดถือเอายังรัตนังสามดวงแก้วเจ้า ตังพระพุทธ พระธรรม พระสงฆ์นั้นนาลา เอาเป๋นตี้เปิ้งกว่าสิ่งใดนา เฮาเกิดมาแล้ว อย่าได้ประมาทลาสา คนเฮาเกิดมา ย่อมต๋ายกระดัง เตมว่าเป๋นนายแพทย์ เป๋นกษัตริย์หน่อเจ้าจ๋า ก็ย่อมขาดความเหมือนกั๋นอยู่คนคนนะ เตมว่ารวยล้นฟ้า สมบัติมากล้ำไหล บ่ว่าคนบ้านไหนเมืองไหน ก็ย่อมจักต๋ายจู๋ผู้ บ่ว่าใผใผคนใด ก็ย่อมบ่ฮู้ มันก็จักย่อมเกิดเป๋นไป มันเป๋นธรรมดานั้นเล่า คนเฮาเกิดมาแล้ว วันเกิดฮู้แต๊ ตี้มันบ่แน่ คือวันต๋าย มัจจุราชวำวาย มันก็มาต๋ายบ่เลือกหน้า คนเฮาตี้เกิดมาใต้ลุ่มฟ้า ย่อมเป๋นดั่งอี้กู้คนคนนะ บัดนี้หมายมีสำนักเจ้านานขุนคำสถานนายสันติพงษ์ ปวงคำตื้อ พร้อมญาติปี้น้องอยู่คนคน ได้กราบอาราธนานิมนต์ ยังต๋นตั๋วแห่งอาตมา นักเทศน์ต๋นตุ้ยต๋นงามบ่เศร้า มาเตสน์เตสนาธรรมเนื้อมหาจาติเวสสันดร กัณฑ์ตี้ห้านี้เล่า ขอหื้อศรัทธาหนุ่มเฒ่า ปันร่ำปันรวย มีเงินหลายล้ำ มีคำเต๋มก๋วย ปันร่ำปันรวย เหมือนกั๋นจู้ผู้ บัดนี้ขอเจิญปี้น้องศรัทธาตังหลาย โปรดตั้งใจ๋ฟังไปหน่อยนึ่งแลเต๊ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตัง กะลิงกะลันเท ทุนนาวิทธา พรหมกรรมวัสสี จุจักโก นะมะ พรหมโน ภิกขาจริยายัง กะหาปะนะสันตัง ละภินตวา เอกัสมิง พรหมกุลเล ทะเปตวา ปุณณทานัง ปะริเยสะนัตถยะคะโตติ ลำดับธรรมเตสนา ก็มาเถิง มาเถิง เติง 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 กั๋นจูจักกะพราหมณ์ผูกห้า ขอเจิญปี้น้องศรัทธา บ้านสันทราย มาเห่าน้ำ จุ่งตั้งใจ๋ฟังไป หน่อยนึ่งละเด้ อ้อ อิดโหย ยกมือ 10 นิ้ว คารวะแด่องค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ครูบาอาจ๋ารย์เจ้า ภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ และขอความผาสุกในธรรม จุ่งบังเกิดมีแด่ปี้น้องศรัทธาบ้านสันทรายหนองแก๋ว เปลี่ยนไปเป๋นอย่างเป๋นอย่าง โดยเฉพาะเจ้าภาพในวันนี้ ตี้เปิ้นเขียนติดกั๋นเตสน์นี่ก็คือ นายสันติพงษ์ ปวงคำตื้อ พร้อมด้วยญาติปี้น้องทุกคนเป๋นเจ้าภาพ ทำเนื้อมหาจาติเวสสันดรกัณฑ์ตี้ 5 จื้อว่ากัณฑ์ชูชก คนเมืองแต๊ๆ ฮ้องว่าจุจก ออกเสียงต๋ามภาษาล้านนา ถ้าภาคกลางเปิ้นเป๋นชอช้าง บ้านเฮาก็จะเป๋นจอจ๊าง บ้านเปิ้นว่าช้อน บ้านเฮาก็ว่าจ๊อน บ้านเปิ้นว่าช้าง บ้านเฮาก็ว่าจ๊าง บ้านเปิ้นอ้ายบุญชู บ้านเฮาก็อ้ายจูนั่นน่ะ ก็เพราะว่าออกเสียงเป๋นชอช้างว่าชูชก ก็เป๋นจุจก เพี้ยนมาเป๋นตุ๊จก เพี้ยนมา นั้นโยมตังหลาย ในวันนี้อาตมาภาพจะขออนุญาตเตสน์พอสมควรแก่เวลาเน่อ มาหื้อพอดีเนี่ย มอกอะไรหากั๋นเนี่ย ประมาณว่ามาวันนี้แล้วคุ้มค่ากับซ้าผักนี่ก็เอากั๋น อย่ามั่วว่าไป พอสมควรแก่เวลานะ ซึ่งศรัทธาบ้านสันทรายนี่หลายคนก็คงจะเกยหันอาตมาอยู่เนาะ เพราะอาตมาเองก็อยู่อำเภอหางดงมา 15 ปี๋นะ แล้วก็ได้จากอำเภอหางดงไปอยู่ดอยสะเก็ด 10 กว่าเดือนนะ ก็หาออกจากไปได้ 10 กว่าเดือน ปิ๊กไปอยู่บ้านเกิดตี้อำเภอดอยสะเก็ด แม่อี่ป้อเขาจ๋ำกั๋นว่าอาตมาเกยอยู่ตี้วัดไหนในอำเภอหางดง ฮะ ตี้ไหนก่อ จ๋ำบ่ได้ จ๋ำได้ก่อเขี้ยวแดง เออ จ๋ำพอดี จ๋ำง่ายเนาะ เขี้ยวแดงนี่จ๋ำง่ายดะ เออ นะ เมื่อก่อนนี่อยู่ร้อยจันทน์เนาะ หางดง ร้อยจันทน์หางดง อยู่ตี้นี่ได้ 15 ปี๋ โยมตังหลาย ในวันนี้อาตมาภาพจะมาเตสน์ธรรมชูชกนี่ ในรูปแบบตี้จื้อว่าธรรมะชูชกแบบประยุกต์นี่เนาะ ทำไมประยุกต์นี่คือจาใด คืออาจจะบ่ได้เอาในใบลานมาเตสน์จ๋นเสี้ยงจ๋นหมดอะ แต่ว่าเฮาก็จะเอาธรรมะอันใดตี้มันแฝงอยู่ ก็จะนำมาเล่าหื้อฟังเป๋นกำอู้ธรรมดาพ่อง กำเนื้อในธรรมพ่อง ทำไมต้องประยุกต์ เพราะบ้านเมืองบ่าเดี่ยวก็เปลี่ยนแปลงไปหมดละ บ่มีอะหยังเหมือนเก่าเหมือนเดิมสักอย่าง แม้แต่คนเฒ่าคนแก่ก็ยังเปลี่ยนไปต๋ามยุคต๋ามสมัยละเนาะ โยมเขาว่าใด อี่ป้ออี่แม่ว่าใด คนเฒ่าสมัยก่อนเปิ้นบ่มีเขี้ยวโล เอ้า คนเฒ่าบ่าเดี่ยวเขี้ยวเต๋มปาก ตั้งใส่เขี้ยวป๋อมมาเคี้ยวได้หมด แคบหมูเคี้ยวได้ จิ๊นเคี้ยวได้ ผักเคี้ยวได้ บ่าเขือขบได้ ก๊านอย่างเดียว อะไร ขนมจ๊อก เข้าไปละยุ่งละ กำยันลงไปหาบ่ยาก ยากกำยก ดึงลงมาหมด ตึงลุ่มตึงบน สูญกั๋นในขนมว่ะ คายออกมาได้ไปเคี้ยวไปขนม บ่ฮู้ เอามาใซ้ตังนอกเว้ย นี่คือเกิดก๋านประยุกต์ขึ้นมา มีคนเฒ่าวันคนหรอก เมินแล้วเน่อ เรื่องนี้เกิดขึ้นเมินแล้ว คนเฒ่าบ้านเฮาเนี่ย มีลูกคนเดียว เฒ่ามา ลูกไปเยียะก๋านกรุงเทพฯ บ่มีใผอยู่ตวยอะ ก็อดบ่ได้ บ่มีใผอยู่ตวย เลยขอไปอยู่กับลูกตี้กรุงเทพฯ ได้ 10 กว่าปี๋ ปิ๊กมาแอ่วบ้านเฮากลายเป๋นคุณนายไปละ แหม คนเฒ่าบ้านเฮาแต๊ๆ เนี่ย ไปอยู่กรุงเทพฯ 10 กว่าปี๋ ปิ๊กมาบ้านเฮากลายเป๋นคุณนายเลย ใส่แว่นต๋าดำเนี่ย เอากระเป๋าหนังกะล็อกแขนเนี่ย เตียวแอ่วต๋ามบ้านเฮาเนี่ยลูก ใส่แว่นต๋าดำสดไปตังโต้งปู๊น ใส่แว่นต๋าดำเนี่ยลูก ผ่อเปิ้นปลูกข้าวหมด โอ้ บ้านเฮาบ่าเดี่ยวยังไงน่ะ อะหยัง ปลูกก็ข้าวก่ำ ตั๋วใส่แว่นดำ อันเนี้ยคือมันเกิดก๋านประยุกต์ขึ้นมา แหมว่าเปิ้นปลูกข้าวก่ำ เนาะ ดังนั้นโยมตังหลาย เมื่อมันประยุกต์ขึ้นมาอี้ละ เฮาก็เอามาปรับเปลี่ยนหื้อมันฟังง่าย เข้าใจ๋ง่าย เมื่อก่อนเนี่ยอาตมาเกยอยู่ในวังมาก่อน มีใผเกยฮู้บ่ อาตมาบ่ใจ้ธรรมดานะ เกยอยู่ในวังมาก่อน 8 ปี๋ก่อน ไปอยู่ในวังมา คือวังสิงห์คำเนี่ยนะ อยู่ได้ 8 ปี๋ ศรัทธาวังสิงห์คำมี 300 ป๋าย มาอยู่ร้อยจันทน์หางดง ศรัทธาเปิ้นมี 120 หลังคา ไปอยู่ดอยสะเก็ดบ่าเดี่ยว เป๋นวัดร้างวัดฮ้าง ศรัทธานักเน่อ หันเป๋นวัดฮ้างอย่างอั้นนะแม่ ศรัทธานักปะโธ่ โอ้ สี่หลังคา สี่หลังคา นักแก่ ทุกวันนี้ก็ทำอาหารเอง เพราะว่าศรัทธาบ่มี ไปเริ่มก่อตั้งวัดร้างวัดฮ้างใหม่ เนี่ย แม่ ถ้าเปิ้นตั้งธรรมหลวงแล้ว ผักหมู่นี้บ่ฮู้จะเอาไปไหนก็ขนไปวัดเฮาปู๊นเน่อ โอ้ หลายอันบางอย่างละ ปู๊นเล่น เผื่อมันได้ ดังนั้นโยมตังหลาย ธรรมมหาชาติเวสสันดรชาดกนั้น คนเราต้องมีก๋านฟังเพื่อจะได้เกิดความรู้ขึ้นมา ความรู้ในยุคปัจจุบันนี้สำคัญมาก โยมตังหลาย คนใดในยุคบ่าเดี่ยว คนใดมีความฮู้น้อยเหลือเปิ้นนี้จั้งเสียอยู่สองอย่าง นึ่ง ไปไหนจั้งโดนเปิ้นเอาเปรียบง่าย โกงง่าย จุง่าย หลอกง่าย เพราะอะไร เพราะฮู้น้อยเหลือเปิ้นเลยบ่ตันเปิ้น มีแม่อุ๊ยหั้นคนลอ หมาบ้านเปิ้นไปขบไก่บ้านมันต๋าย แต่งไปปรึกษาทนายปู๊น ดู ทนายเจ้า ทนายเจ้า อะหยังป้า หมาบ้านเปิ้นมาขบไก่บ้านเฮาต๋ายนี่ผิดกฎหมายก่อ บ่ผิดก้า เปิ้นปรับก่อ ปรับ เต้าใด 500 ก่อนอย่างต่ำ เออ อั้นก็หมาทนายนะ มาขบไก่บ้านป้า ป้าจะขอปรับคุณทนาย 500 ต๋ามมาตราตี้กฎหมายทนายอู้ตะกี้ ทนายก็บ่จ้างว่าย้าย อู้กฎหมายออกไปแล้ว จ๋ำเป๋นได้จ่ายสตางค์หื้อป้านั้น 500 ป้าได้สตางค์ 500 ก็ไล่เตียวออกบ้าน โห ป้าฟั่งปิ๊กเตื้อ โห เนี่ยหมอคุณทนาย อันตี้ผมโดนปรับตะกี้ก็ถูกต้องต๋ามกฎหมายแล้ว แต่ป้ายังบ่ได้จ่ายก้าปรึกษาทนายเตื้อเน่อ ปกติว่า 3,000 กว่าบาท บ่าเดี่ยวเฮาก็ป้า 1,500 บ่ละ ออกบ้านมาเสี้ยง 1,000 กว่าละ เพราะอะไร เพราะฮู้น้อยเหลือเปิ้น เนี่ยจั้งเสียเปรียบเปิ้นนะ สอง คนใดมีความฮู้น้อย บ่หมั่นผ่อ บ่หมั่นฟังเปิ้น คนใดมีความฮู้น้อยจั้งเสียผลประโยชน์ข้อตี้สอง คือ ไปไหนจั้งอายหื้อเปิ้น เพราะทำอะหยังบ่ถูก มีลอคราวแล้วอาตมาไปเตสน์อำเภอนึ่ง บ่บอกว่าตี้ไหนอะ เตสน์เสร็จปรากฏว่าวันนั้นเมียแกต๋าย แล้วผัวแกเป๋นเจ้าภาพ อาตมาเตสน์เสร็จเปิ้นก็ใจ๊เจ้าภาพไปเกณฑ์น่ะเนาะ แล้วคนเฒ่าป้อจายตี้เป๋นเจ้าภาพคงบ่ล่ำไปไหนสักเตื้อ ยังว่านะ อาตมาเตสน์เสร็จเปิ้นก็ใจ๊แกไปเกณฑ์ ปุ้ย ไปแล้ว ฮะ ไปไหน ไปไหน โอ้ ก็ไปเกณฑ์แหละ อี่ป้อเป๋นเจ้าภาพอะ เปิ้นเกณฑ์อย่างใด อ้าว เกณฑ์บ่จ้าง เขาก็บอกหื้อมัน เอายกหื้อตุ๊เจ้าก่ะ มันก็ยกหื้อเฮาแต๊ แม่ ผ่อแน่ โยม อ้อ เอ้า มันอ้อมาเริ่มจ้างใหญ่ เฮาก็มา ไอ้กะ เรียบร้อยไปเหมือนกั๋นละ นี่มันบ่ได้ศึกษานะ จั้งอายหื้อเปิ้น อย่างตางอำเภอหางดงเราเนี่ย ส่วนใหญ่ละ ตางอำเภอหางดงเฮานี่ เวลาเปิ้นแผ่เมตต๋านี่ เปิ้นจะใจ๊ว่าใดแม่ อิตังมันก่อ โยมเขาเกยท่องอยู่เนาะป้อเนาะ อิตัง ตานะกัมมัง นิพพานะปัจจโย อย่าง คนใดหมั่นไปก๋านไปงานกับเปิ้น มันจะท่องได้กั๋น คนบ่ลักไป มันจั้งท่องได้พ่องบ่ได้พ่อง คนใดท่องได้บ่ได้ผ่อปากก็ฮู้อะ คนใดท่องได้ เวลาเปิ้นอ้า มันก็อ้า ถ้าเปิ้นหูบ มันก็หูบ คนใดบ่ได้ก็เปิ้นอ้า มันหูบ เปิ้นหูบ มันอ้า เหีย มันบ่ตั๊ดเปิ้นอะ อาตมาสังเกตดูคนเฒ่าบ้านนอกบ้านนาบางคน ดักได้แค่ต๋อนประมูลนะ ปามุญจันโต สัพเพ ญาติกา สัตตา โหนตุ สัพพะสัตตา สัพพะ สัพพะ สัพพะราชา ปามุญจันโต สัพเพ นักขัตตา สัตตา โหนตุ สัพพะ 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 ปามุญจันโต สัพพะ นักขัตตา ได้กับปามุญ ปามุญ ปามุญ ถ้าเปิ้นเปลี่ยนเป๋นพระแก้วแล้วเนี่ยได้เหรอ อันนี้มันบ่ได้ศึกษา คนเราต้องศึกษาอยู่ตลอดเวลา มีโอกาสได้ฟังธรรมก็ฟัง ฟังกั๋นไปเยียะ พอสมควรแก่เวลา คนเราต้องศึกษา วันนี้ธรรมเนื้อมหาชาติเวสสันดร กัณฑ์ตี้ห้า จื้อว่ากัณฑ์ชูชก กัณฑ์ตุ๊จกนั้น ต๋อนนี้พระเวสสันดรนางมัทรีกัณหาจารีโดนขับไล่ออกจากเมืองไป เพราะตานจ๊างแก้วเผือกเป๋นตาน จาวบ้านบ่ปอใจ๋ สนซอพระเจ้าสีปี ป้อพระเวสสันดร ขับไล่พระเวสสันดรไปอยู่ในป่าเขาวงกต บำเพ็ญภาวนาเป๋นพระฤๅษี นุ่งห่มหนังเสืออยู่ในป่า ย้อนมาเถิงธรรมตุ๊จกกัณฑ์ตี้ห้า เล่าเถิงต๋อนตี้ในเมืองเมืองนึ่ง จื้อว่าเมืองกลิงกราช เมืองนี้เป๋นเมืองแห้งแล้ง โยมตังหลาย เมืองแห้งแล้ง และในเมืองแห่งนี้มีพราหมณ์คนนึ่ง จื้อว่าชูชก เนี่ย ตั๋วละครมันจื้อชูชกเนี่ย มีพราหมณ์คนนึ่งจื้อว่าชูชก หรือว่าตุ๊จก ตุ๊จก ตุ๊จกนี่บ่ใจ้ตุ๊เจ้านะ บ่ใจ้คนเตสน์นะ แต่หมายเถิงตั๋วละครตี้จื้อว่าชูชกเนี่ย แล้วพราหมณ์คนนี้เป๋นคนยึดอาชีพเป๋นคนขอตาน เพราะป้อแม่ก็ต๋ายละหมดละ ปี้น้องก็บ่มี ยึดอาชีพเป๋นคนขอตาน ขอตานมาได้เงินมาอยู่ 100 กหาปณะ สมัยนั้นนี่ถือว่านักละ เป๋นเงินเป๋นทองได้ 100 กหาปณะ เปรียบเทียบบ่าเดี่ยวคงเป๋นแสนเป๋นล้านหมดนะ ได้เงินมา 100 กหาปณะ สมัยนั้นบ่มีธนาคาร บ่มีตี้ฝากสตางค์ บ่ฮู้จะเอาไปฝากไว้ตี้ไหน เลยไปฝากไว้กับเปื้อนมัน เนี่ย โยมตังหลาย ธรรมตุ๊จกเปิ้นสอนว่า ของมีก้าบ่ดีเอาฝากกั๋น ของตี้มันล่อหูล่อต๋ากั๋นนี่นะ บ่ดีเอาฝากกั๋น เพราะคนเฮายังมีกิเลสอยู่ มันใค่ได้อยู่ มันใค่ใจ๊อยู่ ข้าวสารมันล่อหน้าไก่ จะไปเอาข้าวสารไปฝากไว้กับไก่ จะไปเอาป๋าฝากไว้กับแมว เนาะ จะไปเอาจิ๊นฝากไว้หื้อหมา มันฝากบ่ได้ มันล่อหูล่อต๋ากั๋น ของมีก้าบ่ดีเอาฝากไว้กับคน ธรรมตุ๊จกเปิ้นสอนเนี่ย ของบ่ดีฝากกับคนมีหยังพ่อง แม่ ป้อ มีสามอย่างด้วยกั๋นใหญ่ๆ ในธรรมตุ๊จกเปิ้นว่า นึ่ง สตางค์ สอง เมีย สาม น้องเมีย ของหมู่นี้มันบ่ใจ้ดีเอาฝากกั๋นไปเลย เนาะ เออ ไปฝากกั๋นได้อะ ของหมู่นี้ มันล่อหูล่อต๋า เดี๋ยวมันก็จะผิดกั๋นมะลูน เปิ้นบ่ดีเอาฝากกั๋น น้องเมียสมัยอันตรายเมียต๋าย เมียเฮาก็เล่าหื้อฟังเมินละ มีป้อจายคน ลุงมันคน เมียมันต๋ายละ ได้ 7 วันไห้บ่ยั้งอะ ตุ๊เจ้าไปจุก็บ่ดัก แก่บ้านไปจุก็บ่ดัก กำนันไปจุก็บ่ดัก เอ๊ะ เยียะใดน่ะ เปิ้นไปบอกป้อหลวงไปจุมันนะ ตี้ไปไห้มันหยัง มันต๋ายไปแล้ว เออ เมียต๋ายแล้ว เมียไปแล้วป้อหลวง เออ ไห้ดิกๆ ใผไปจุก็บ่ดัก เขารำคาญเนี่ย หื้อน้องเมียไปจุ เรื่องมันนะ น้องเมียไปจุอะ อ้ายไปไห้มันหยัง เออ เมียต๋าย เมียไปแล้ววะ โอ้ ก็เมียต๋ายกับน้องเมียยังมีอยู่เหรอ เออ ไห้อยู่แต๊ๆ ดักผิดเลย อันเนี้ยบ่ได้นะ ของบ่ดีเอาฝากกั๋น จะไปฝาก สตางค์เงินทองของมีค่า เพชรนิลจินดา ต่างๆ นานา ตี้ล่อหูล่อต๋า ล่อกิเลสตัณหา บ่ดีเอาฝากกั๋น จั้งผิดกั๋นเมื่อลูน พราหมณ์ชูชกเอาสตางค์ไปฝากไว้กับเปื้อนมัน แล้วก็หายไปเป๋นปี๋เป๋นแล้ง บ่ปิ๊กเข้าบ้านเข้าจอง เปื้อนก็นึกว่ามันต๋ายละ เลยเตถงตี้มันเอามาฝากผ่อ เอ๊ะ แม่มัน ปู่พราหมณ์มันเอาหยังมาฝากไว้นี่ หลวงพ่อเหรอ อะหยังเนี่ยฮะ มันลั่งจะอะหยังเนี่ย เปิดผ่อก่อนเนาะ เดี๋ยวก่อนเน่อ เปิดไปเปิดมา จั๊นสุดท้ายเตออก ต้องใส่ต๋ามาบก่อน ทอง โอ้โห ทองคำร้อนๆ เลย โอ้ แม่มัน ปู่พราหมณ์นี่ผ้าขี้ริ้วห่อทองเลยนี่ หันมันบ่มีสตางค์ หันมันตุ๊กข์มันยาก มันรวย มันมีตางค์เนี่ยแม่มัน แล้วจะใดอ่ะ มันต๋ายไปแล้วก้า บ่หันเข้าบ้านเข้าจอง แน่ เกิดกิเลสตัณหาละ กึ๊ดวางแผนจะเอาสตางค์ปู่พราหมณ์ไปใจ๊ไปจ่าย สุดท้ายก็ใจ๊ก็จ่ายจริงๆ จ๋นหมดละหมดลึ้ง บ่เหลือสักบาท เมื่อเมินบ่นานปู่พราหมณ์มาทวงเอาเงินมาละ มันลวกแน่ มันฮู้ระยะเวลา ปิ๊กมาทวงเอาเงินมาละ มาเถิงบ้านก็ก๊อกประตู๋บ้านเปื้อนมัน สหายอยู่บ้านไหมเนี่ย สหายอยู่บ้านไหม อ้าว อยู่สิ ทำไมจะไม่อยู่ล่ะ เอ็งเป็นใคร อ้าว แกล้งทำจำข้าไม่ได้ ข้าไงล่ะพราหมณ์ชูชก โอ้ จำได้แล้ว จำได้แล้ว ท่านมาวันนี้มีอะไร แน่ อย่าทำเป๋นไก๋สือเลยนะ 2-3 ปี๋ก่อนข้าฝากเงินเจ้าไว้อะ เอามาเดี๋ยวนี้นะ ข้ามาทวงเอาแล้วล่ะ โอ้ สุมาเต๊อะ เนี่ยหมอ ข้าจ่ายไปหมดแล้ว สุดท้ายบ่มีสตางค์ใซ้หื้อ หันก่อโยม พอบ่มีใซ้หื้อ สมบัติข้าไม่เหลืออะไรแล้ว แต่ข้ายังเห็นสมบัติชิ้นหนึ่งที่เจ้ามี อะไรที่ข้ามี ข้าอยู่ทุกวันทำไมไม่เห็น สิ่งหนึ่ง สิ่งนั้นก็คือ อะไร ลูกสาวของเจ้าไงล่ะ ดอก บ่มีสตางค์เอาลูกสาว โยมตังหลายหันหรือยังว่า มันเป๋นแผนก๋านของพราหมณ์ชูชก เป๋นคนฉลาด มันวางแผนไว้ 2-3 ปี๋ก่อน มันเถิงจะได้ ดอก มันฮู้ว่าคนตุ๊กข์เนี่ย มันต้องอยากได้สตางค์ มันตึงลักเตแน่ มันฮู้ละ มันใค่ได้เมียบุตร เรื่องของเรื่องมัน ดอก มันวางแผนจะเยียะใด อยู่ดีๆ ไปขอลูกสาวมัน มันจะหื้อเฮาวะ มันไปหื้อจะใดเนาะแม่เนาะ ใผไปหื้อ คนเฒ่ามาขอละอ่อน ใผไปหื้ออยู่ตวย เยียะใด หื้อเขาเอาหื้อโดย มันต้องยอมโดยเอาสตางค์ไปฝากไว้กับมัน แล้วมันต้องจ่าย พอมันจ่ายมันก็บ่มีสตางค์ใซ้ พอบ่มีสตางค์ใซ้ มันจะต้องยกลูกสาวเฮาได้อย่างเถียงบ่ออก ดอก โยมตังหลาย คนใดใค่ร่ำใค่รวย ต้องมีก๋านวางแผน ถ้าใผอยากจะสำเร็จในเรื่องใดก็ต๋าม ต้องใจ๊เวลา ต้องใจ๊ระยะก๋านวางแผนและลงมือทำต๋ามนั้น พ่อกับอีแม่ คนวางแผนนี่มันรวยเหลือคนบ่ได้วางแผนนะ โยมตังหลายลองสังเกตก่อ ป้อก๊าขายหอมเนี่ย รวยเหลือคนปลูกหอมก่อน ป้อก๊าขายลำไย ฮับลำไย เบอร์นี้ A เต้าใด เบอร์ B เต้าใด เบอร์ C เต้าใด A ถึง Z เบอร์เต้าใด ก๋ำหนดราคาไว้หมด เฮาก็ขนไปขายตี้เปิ้น เปิ้นรวยเหลือเฮาอะ รวยเหลือคนปลูกอะ เพราะมันใจ๊สมอง มันใจ๊ก๋านวางแผน ฉะนั้นคนเฮา ถ้าใผใค่รวย จงมีก๋านวางแผน อยากประสบความสำเร็จเหมือนปู่พราหมณ์นี่นะ เนาะ พราหมณ์ชูชกมันวางแผนเก่ง สุดท้ายได้ลูกสาวเปิ้นแต๊ โยมตังหลาย อมิตดา ปู่พราหมณ์มันจ้างสุยแม่ญิงไปอยู่กับมันเน่อ ถึงมันจะเฒ่าอันเน็ตเน่อ แหล่งเฒ่านะ แหล่งเน็ตนะ บ่ได้นะ เออ พราหมณ์ชูชกมันจ้างสุยแม่ญิงไปอยู่กับมัน น้อง ไปอยู่กับอ้ายเต๊อะ น้องจะเอาอะหยัง หนูจะกิ๋นอะหยัง ไปอยู่กับอ้ายเต๊อะ อมิตตาได้ยิน ใผก็ใค่ไปอยู่กั๋นเนาะ จะเอาอะหยังกิ๋นอะหยัง ฟังมันว่า ใผก็ใค่ไปอยู่กั๋น ไปอยู่ตวยปู่พราหมณ์แต๊ จูงแขนออกบ้านปุ้น ปวดมา ภาพตี้ปุ้น ภาพตี้ปุ้น ตี้มันจูงนางอมิตตาไปบ้านนะพ่อแม่ รูปตี้สองว่ะ ต๋อนนี้ละ อมิตตาไปเถิงเฮือนปู่พราหมณ์ เอ๊ะ มีสี่เสาไหวหย่องไหวแหย่ง หมาขึ้นแกว่งหางก็ไหว แมวขึ้นไอก็เซิ่ง ไก่ขึ้นขันก็เนิ้งไปเนิ้งมา ไหนอ้ายบอกว่าจะเอาอะหยังกิ๋นอะหยัง มาผ่อบ้านมีสักอย่าง ก็แม่นละโล อ้ายก็ตึงบอกน้องตั้งแต่มาแล้ว ว่าน้องจะเอาอะหยัง น้องจะกิ๋นอะหยัง ก็มันบ่มีอะ อันนี้มันจ้างอู้นะ สุดท้ายบ่มีอะหยังเลี้ยง แต่ก็อยู่ตวยกั๋นแป๊ะ ตุ๊กข์ก็อยู่ต๋ามตุ๊กข์ เยียะใดมันน่ะ น้อง มาอยู่ตวยกั๋นละ มันหยาบอยู่ตวยกั๋นเหียกะ เยียะใดอะ มันไหนๆ ก็มาละ ตกหัวก็ลวดอาบน้ำมากั๋นเนาะ จะเป๋นได้อยู่ตวยกั๋นเหียกะ โย โยมตังหลาย เถิงนางอมิตตาจะได้ผัวเฒ่า เออ แม่ เดี๋ยวก่อนเน่อ ทำไมนางอมิตตาถึงได้ผัวเฒ่าหัว เพราะจาตินึ่งของนางอมิตตา เกยใส่ขันแก้วตังสามด้วยดอกไม้เหี่ยว หั้น นี่ของใผ เหี่ยว เหี่ยวหมดแล้ว ระวังได้ผัวเฒ่าเด้อ อันเนี้ย เกยใส่ขันแก้วตังสามด้วยดอกไม้เหี่ยว อมิตตาเลยได้ผัวเฒ่า โยมตังหลาย เถิงนางอมิตตาจะได้ผัวเฒ่า แต่นางอมิตตาก็ปรนนิบัติต่อผัวอย่างดี ด้วยธรรมะเจ็ดประก๋าน แน่ แม่ญิงคนใดมีธรรมะเจ็ดประก๋าน ต่อจากนี้ไปนี่ ผัวจะบ่ละ ผัวจะบ่ไปมีคนอื่นเลย แน่ โยมตังหลายใค่ได้ก่อคาถา ฮะ ใผแต่งงานแล้ว มีผัวมีลูกแล้วนะ มีลูกมีหลานแล้วนี่นะ แม่ญิงคนใดมีคาถาต่อไปนี้ ผัวจะบ่ละ ผัวจะบ่มีคนอื่นเลย คาถานางอมิตตามีเจ็ดกำ เปิ้นฮ้องว่าหลักธรรมตี้จื้อว่า เรือนสาม น้ำสี่ รวมแล้วเป๋นเจ็ด สาม สี่ เจ็ด เจ็ด สี่ สาม ปิ้นเอาคนเดียว มันถึงถูกสักงวด เฮาบ่ได้บอกงวดไหนหรอก เรือนสาม น้ำสี่ แม่ญิงแต่งงานแล้วต้องมีเฮือนสามหลัง เน่อ จะมัดใจ๋ป้อจายเอาไว้ได้ เฮือนหลังตี้นึ่ง แม่ญิงต้องมีได้แก่เฮือนก๋าย ร่างก๋ายแม่ญิงต้องงามตลอดเวลา จะมัดใจ๋ป้อจายเอาไว้ได้ ทรงผมก็หมั่นเปลี่ยนพ่อง วันนี้ซอย วันพูกป๊อบ เออ มันจะก้ายกั๋นโว้ย เนาะ คนบ่าเดี่ยวเปิ้นตึงแต่งสะปะหรอก ผมขาว ย้อมดำ ผมดำ ย้อมแดง คิ้ว เส้นได้ออกนอกแถว แยงแว่น โลก น้ำต๋าปุปิ หนังต๋าตึ๊ดออกมา ทาอะไร ดำคุมมุม สะโดดสะแดง เฮาก็บ่ฮู้จักเนาะ ปากต่ำลงมาใส่อะไร ลิปสติก สีม่วง สีส้ม สีลาย สีแดง ใส่เปิ้นเข้าไป แล้วหมู่ทาลิปนี่กิ๋นข้าวเหมือนเฮาบ่ได้ ลองไปสังเกตเถอะ หีบน้ำแก๋งพรวดๆ พรากๆ เหมือนเฮาบ่ได้หรอก กิ๋นหยังเป๋นตุ๊กเป๋นยาก ตักแก๋งเข้าใส่จ๊อนแล้วบ่ยู้เข้าในปาก โอ้ ผ่อไปผ่อมาอย่างรถแมคโคร ขลุ่มขลุ่ม แต่ด้วยความงามเราก็ต้องแต่งกั๋นไปเต๊อะ บ่ว่ากั๋นโยม นะ แต่งกั๋นไปเต๊อะ บ่ว่ากั๋น คอใส่ต่ำลงมาก็ใส่สร้อย อะหยังก็ว่าไป ใส่แหวน ใส่หยังก็ว่าไป นิ้วมือยื่นออกไป มือมาก็ปากั๋นใส่แหวน ฮ้องกั๋วเปิ้นบ่หันแหวนเหลือแก่ แต่งเอามือเก๋ากลาง หัวเถิงตี๋นงาม คนโบราณเปิ้นว่าแม่ญิงเนี่ย เวลาหลับต้องหลับลูนผัว เวลาตื่นต้องตื่นก่อนผัว ทำไมแม่ญิงต้องหลับลูนแล้วตื่นก่อน ก็แม่ เพราะถ้าแม่ญิงคนไหนหลับก่อนป้อจาย หรือลุกไวเหลือป้อจาย ป้อจายจะมาหันสภาพแม่ญิงตี้ดูบ่ได้เลย ลองลุกไวสักวันไงอะ น้ำลายย้อยเตยเตย ผมปกหน้ายังไม่นาค มันจะละกั๋นสักวัน แม่ญิงต้องงามตลอดเวลา นะ ร่างก๋ายต้องงาม แต่งงานกั๋นไปเมินเลย ไปตุ้ยลงไปเน่อ ฮ้องตุ้ยลงไป ผัวเตียวเข้าบ้านมา เอามือเต๊าแอวอย่างนกเพนกวินน่ะ ผัวบางคนเข้าบ้านมาปองงงหมดอะ โห อันนี้มันสวนสัตว์เจียงใหม่กับว่าไนท์ซาฟารีเนี่ย ยุ่งเลยนะ แม่ญิงต้องงามตลอดเวลา นี่คือร่างก๋าย เฮือนก๋าย คนเฮามันยังมีกิเลสอยู่ ธรรมดา อันนี้เรียกว่าเฮือนก๋าย สอง แม่ญิงต้องมีได้แก่เฮือนใจ๋ เฮือนใจ๋แม่ญิงต้องกว้าง ผัวเฮาเป๋นนายก ผัวเฮาเป๋นกำนัน ผัวเฮาเป๋นป้อหลวง ผัวเฮาเป๋นปู่จ๋ารย์ มันก็ปิ๊กบ้านค่ำน้อย หัวใจ๋ก็อยาก เออ อันนี้ได้เป๋นคนของสังคมอะเนาะ มันจ๋ำเป๋นอะ ลองบ่เข้าใจ๋กั๋น เมียด่าตึงวันน่ะป้อหลวง ลองคนใดเป๋นเมียป้อหลวง เมียกำนัน ถ้าบ่เข้าใจ๋ผัวนี่ด่าผัวตึงวันน่ะ เนี่ย มันก็ ป้อหลวงบ่กั๋วไปสักคนอะ ในบ้านอะ กั๋วคนเดียวอะ เมีย อันเนี้ย ดังนั้นโยมตังหลาย ถ้าบ่เข้าใจ๋กั๋นนี่อยู่ตวยกั๋นบ่ได้ หาหื้อเข้าใจ๋กั๋น เฮือนใจ๋แม่ญิงต้องกว้าง เวลาโขดห้ามอู้กั๋นในครอบครัว ทำไมเวลาโกรธ เวลาโกรธหรือว่าโขดเนี่ย ทำไมถึงห้ามอู้กั๋นในครอบครัวเวลาโกรธ ทุกท่าน ว่าต๋ามอาตมาเน่อ เป๋นคาถาอันศักดิ์สิทธิ์นะ เอาไปใจ๊ในครอบครัว แล้วบ้านหลังนั้นจะร่มเย็นมาก อ่ะ ทุกท่านว่าต๋ามดังๆ เน่อ ใผว่าดังมอกใดขอหื้อรวยมอกอั้นน่ะ เอ้า ใผได้ยินแล้วบอกว่างวดหน้า ถ้ามันแตง ขอมันวิด วิด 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 ได้ อ่ะ ทุกท่านว่าต๋ามอาตมาพร้อมๆ กั๋น ความคิด เอาใหม่ ดังๆ เอาใหม่อีกรอบ ใหม่อีกรอบ ความคิด ที่คิดต่อจากความโกรธ อันตรายที่สุด ความคิดที่คิดต่อจากความโกรธ อันตรายที่สุด เอาว่าพร้อมกั๋น หนึ่ง สอง สาม ความคิดที่คิด ยัง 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 อย่าครับ ความคิด อย่าครับ อย่าโม้ ความคิดที่คิดต่อจากความโกรธอันตรายที่สุด โยมลองสังเกตไหมว่า ถ้าเราโกรธปุ๊บ กึ๊ดต่อจากนั้นไป เกือบจะผิดหมดเลย บ่มีอะหยังถูกเลย กึ๊ดต่อจากกิเลส โยมว่า ลองโลภปุ๊บนะ กึ๊ดหยังบ่ถูกละ เนาะ ใค่ได้ของเปิ้นนี่แหละ มันกึ๊ดหยังบ่ถูกละ อย่างเงี้ย จะได้จะโกงมันมา ก็จะจุมันยังได้ดี มันปาเฮากึ๊ดไปตังบ่ดีละ กิเลสตัณหา เนาะ เพราะฉะนั้นเวลาโกรธจะไปอู้กั๋น อันนี้เฮือนใจ๋ต้องกว้าง ต่อไปแม่ญิงต้องมีเฮือนหลังตี้สาม ได้แก่เฮือนบ้าน อันแรกนี่เฮือนก๋าย อันตี้สองเฮือนจ๋อย เฮือนหลังตี้สามคือเฮือนก๋าย เออ บ่ใจ้ บ่ใจ้ เฮือนบ้าน แม่ญิงต้องเยียะหื้อบ้านเป๋นสวรรค์ ปลูกดอกปลูกดวง แวดหอแวดเฮือนนั่น ผัวเตียวเข้าบ้านมาเฮือนเนี่ย หื้อสโลกนี่ ม่วน บ่ต้องอยากมาบ้านในวันนะ เนาะ เออ มันบ่ชอบดอกตี๋นเป็ดบ่ ตัดขว้างเนี่ย มันบ่ชอบดอกวาสนา ตัดขว้างเนี่ย มันชอบดอกมะลิ ปลูกเลย แหมว่าไป เออ มันบ่ชอบกิ๋นทุเรียน แต่เฮาชอบ ไปลักกิ๋นตี้อื่นเนี่ย ปิ๊กมาบ้าน บ้านหอมสะอาดสะอ้าน ว่าไป นี่ เรียกว่าบ้าน เรือนบ้านจะต้องสะอาดสะอ้าน ผัวเฮาชอบกิ๋นหยัง กาแฟ ซื้อเรียงไว้ในตู้เย็นนั่นเลย ปิ๊กมาบ้าน โอ้โห กาแฟเต็มตู้เย็นตี้มันชอบ มันก็อยากปิ๊กมาบ้านตึงวัน ตู้เย็นก็เป๋นสวรรค์ของผัวเฮามุมนึ่งละ แป๋งไปหลายๆ มุมตี้มันชอบ ว่าไป มุมทำงาน มุมนั้นมุมนี้ ว่าไป บ้านก็จะเป๋นสวรรค์ เนี่ย ผัวก็จะอยากปิ๊กบ้านตึงวัน นี่เพราะว่าเรือนสาม ต่อไปแม่ญิงต้องมีน้ำสี่น้ำด้วยกั๋น นึ่ง แม่ญิงแต่งงานมีครอบครัวแล้ว ผัวเมียอยู่ด้วยกั๋น ต้องมีน้ำใจ๋ เมียจะไปบ้านใต้ ผัวก็ไปส่งเลยอะเนาะ ไปแม่มัน นั่งหลังเพะ เดี๋ยวป้อไปส่งเน่อ ธุระแม่เสร็จแล้วโทรบอกป้อ เดี๋ยวป้อมาฮับเน่อ มันก๊ำกั๋นไว้ มันจะอยู่ด้วยกั๋นม่วน เรียกว่าน้ำใจ๋ อาตมาสังเกตดูหมู่ป้อจายเนี่ย เมื่อใค่ได้แม่ญิงใหม่ๆ แฟนเปิ้นจะข้ามถนน ตะรถเนี่ย อ้ายครับ จอดก่อนครับเน่อ ครับ อันนี้แฟนผมเน่อ จะเตียวข้ามถนนนี่นะ ขอบคุณครับ มึงเย้ยบ่เตื้อ เมื่อใค่ได้เปิ้นใหม่ๆ แต่งงานกั๋นมา 4-5 ปี๋ เมียมันจะข้ามถนน ผัวมันโล่นไปอยู่หล่ายปู้นละ มึงโล่นมาแล้ว เออ รถจะจนใส่มึงต๋ายน่ะ ไอ้ไหนโล่นตวย โล่นตวย รถนี่มันจนต๋ายอะ เออ เนาะ แล้วมันจะไปอยู่ด้วยกั๋นได้อย่างใด ลองกึ๊ด น้ำใจ๋ต้องมีต่อกั๋นตลอดเวลา เนี่ย เถิงวันเกิดผัวมาบ่ เสื้อสักผืน เตียวสักผืนตี้ผัวเฮาชอบใส่ ซื้อมัดใจ๋มันไว้เหีย เนี่ย เถิงวันเกิดแม่ญิงมาบ่ ป้อจายก็เอาพ่องกั๋นเนาะ สร้อยสักเส้น แหวนสักวง ลอกงลอเก็ต ว่าไป ซื้อมัดใจ๋ผัวไว้หั้นนะ ซื้อมัดใจ๋เมียไว้ฮะ ช่วงนี้เศรษฐกิจบ่ดี สตางค์ซื้อทองมีเหลือแก่ เอามาหม้ายซอง เนาะ จ้างอวยพรเหียหน้อย สาธุ ขอหื้อความฮักของเฮายาวเหมือนเส้นมาม่านี่เน่อ ว่าไป อยู่ด้วยกั๋นมีน้ำใจ๋ สอง ผัวเมียอยู่ด้วยกั๋น แม่ญิงจะต้องมีน้ำตี้สอง นั้นได้แก่น้ำกิ๋นน้ำใจ๊ ป้อจายเข้าบ้านมาต้องได้กิ๋นน้ำเย็นเน่อ อ้าย หยังกะน้อง น้ำเย็นๆ สักแก้วเจ้า มันม่วนลง มันใค่มาบ้านตึงวัน นี่ผัวบางคนเข้าบ้านมา เมียบางคนเอาละ ไก่วอกจาดหมา ค่ำมาบ่เข้าเล้า แหกเลือดก็เหล้าอะวะโห ไก่ตี้ไหนกิ๋นเหล้า ไก่สันทรายเนี่ยก่ะ เอ้ย อย่างอี้อะก่ะ ไม่ได้โดนผัวลำมวยเข้าใส่ ฮะ มันด่าคนก็ด่าไก่กั๋นแน่เว้ย อ้าวแล้ว งอมใส่เมียมันละ โบ๊ะบะ โบ๊ะบะ ต๋าแม่ญิงบางคนป้อมหมีวันขาวอะ เขียวตลอดเวลา ปากกิ๋นพริกกิ๋นเกลือ เพราะบ่ได้แสบปากแสบคอหมด อันเนี้ยต้องมีน้ำกิ๋นน้ำใจ๊นะ ต้องพร้อมนะ ตู้เย็นพร้อม น้ำในห้องน้ำพร้อม อาบน้ำก็มีน้ำตี้มันชอบ มันชอบอาบน้ำอุ่นหรือว่าน้ำเย็น เตรียมมาหื้อเรียบร้อย บ้านหลังนั้นจะเป๋นสวรรค์ อันนี้เรียกว่าน้ำกิ๋นน้ำใจ๊ ต่อไปน้ำตี้สามแม่ญิงต้องมีจะได้แก่น้ำมือ น้ำมือบ่ใจ้แปลว่าตบนักนะ บ่ใจ้ แต่หมายถึงทำอาหารอร่อย เปลี่ยนเมนูทุกวัน จะไปซ้ำ เยียะกี่ลำ น้ำมือ เมื่อใดก็จ้อผักกาด โอ้ เปลี่ยนหมด สู ตะวาแก๋งหยัง แก๋งผักกาด ตะเจ๊าลอ จ้อผักกาด แล้วบึดมะแลงเนาะ น้ำพริกน้ำผัก โอ้โห ผักกูดเดียวกั๋นหมดเลยอะ ต๋ายกะอี้ ลำเหลือแม่มันแก๋งผักตึงวัน แก๋งจิ๊นสักวันบ่ได้กา ได้กา จิ๊นบ่เลอะบ่เตื่อ อุ้ย แก๋งหื้อ ปิ๊กมาเมื่อแลงนึกว่าจะได้กิ๋นแก๋งจิ๊น มาผ่อขันโตกเป๋นผักกาดจออย่างเก่า แล้วอะหยังจะเกิดขึ้น ลองกึ๊ดผ่อ ตี๋นนั่นแหละปัดขันโตก เดี๋ยวฮู้เรื่องละ ผักกาดจอหวานคอน้องคำ อันเนี้ยเรียกว่าแม่ญิงจะต้องมีเสน่ห์ในก๋านทำอาหาร น้ำมือจะต้องลำ ผัวเฮามักอะหยังก็แป๋งหื้อมันเยียะ เนี่ย ผัวเฮาบ่มักอะหยัง เฮาก็บ่เยียะ เป๋นต้น ถามมันก็ได้ ป้อมัน บึดมะแลงอยากกิ๋นหยัง โอ้ แก๋งอ่อมสักคาบเนาะแม่เนาะ ได้เลย บึดจัดก๋านหื้อ ปิ๊กมาได้กิ๋นแก๋งอ่อมเหมือนป้อมันว่า มันก็อยากปิ๊กบ้านตึงวัน อันนี้เรียกว่าน้ำ และน้ำสุดท้ายแม่ญิงจะต้องมี จะได้ก๊ำกั๋นไว้ในครอบครัว นั่นก็คือน้ำคำ เป๋นคนอู้ม่วนจ๋าหวาน เนี่ย บางคนผัวเข้าบ้านมาเอาละ แบม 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 โอ้ เดี๋ยวโดนละ โบ๊ะบะ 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 มีเหรอ มีเหรอ เปิ้นเล่าหื้อฟังเมินแล้วเน่อ เรื่องนี้น่ะ แต๊บ่แต๊บ่ฮู้น่ะ ตลกสุดขีดเลยอะ มีผัวเมียหั้นกู้นึ่ง เมียมันชอบแจ้งหื้อผัวมันต๋ายตึงวันน่ะแม่ ขอมึงต๋ายสักวันเถอะ อยู่นอกบ้านลวดลวดจ๋นต๋าย อย่าบ่ได้เข้าบ้านเข้าจองอะ ขอมึงต๋ายเถอะ ขอมึงต๋าย แจ้งผัวมันต๋ายตึงวันน่ะ เออ บ่เมินบ่นานผัวมันต๋ายแต๊ เอ้า เมียมันก็บ่จ้างเยียะได้ผัวมันต๋าย จัดส่งสการตานคาบหื้อผัวมันน่ะกะเนาะ นิมนต์ครูบาสังฆะมาฮับครัวกิ๋นครัวตาน นิมนต์ครูบาสังฆะมาฮับครัวตาน แล้วปู่จ๋ารย์เวนตานเรียบร้อย ปั๋นปอนกิ๋นเรียบร้อย ปั๋นปอนเรียบร้อย หยาดน้ำเรียบร้อย สูตรถอนเรียบร้อย จูงศพผัวมันออกบ้าน ไปเถิงปะเหี้ยว ปังสุกุลเรียบร้อย เขาจะหามร่องผัวมันขึ้นเมรุน่ะ เขาถ้าจะหามบ่ดี เอาร่องผัวมันไปต๋ำใส่เสาเมรุต้นสุดท้าย ปล่อยเข้าอุโมงค์ล่ะ ตึ้ง ผัวมันสะดุ้งลุกไปเหีย เออ ปิ๊กมาอยู่ตวยกั๋นอย่างเก่า ปิ๊กมาอยู่ตวยกั๋นอย่างเก่า บ่ต๋ายสักกำ อยู่ตวยกั๋นไป อยู่ตวยกั๋นมาสักหว่าง เสียเมียมันต๋ายอะ เมียมันต๋าย มึงต๋ายพ่อง แจ้งหื้อกูต๋าย กูต๋าย บ่าเดี่ยวมึงต๋ายพ่อง กูฟื้นมาแล้ว ซอบล้ำสมน้ำหน้า มึงต๋ายพ่อง ผัวมันก็บ่จ้างเยียะได้เมียมันต๋าย จัดส่งสการตานคาบหื้อเมียมันน่ะเนาะ นิมนต์ครูบาสังฆะมาฮับครัวกิ๋นครัวตาน ปู่จ๋ารย์เวนตานเรียบร้อย ตุ๊เจ้าฮับเรียบร้อย ปั๋นปอนเรียบร้อย แผ่เมตต๋าเรียบร้อย ถอนเรียบร้อย จูงศพเมียมันออกบ้าน ไปเถิงปะเหี้ยว ตุ๊เจ้าปังสุกุลเรียบร้อย เขาจะจ้วยกั๋นหามร่องเมียมันขึ้นเมรุละ มันตึงไปจ้วยเปิ้นหามเหรอ แม่ ไปอยู่บนเมรุปุ้นลอ เป๋นสระบอ อ้าว ตรงขึ้นมาเลยครับ ตรงขึ้นมาเลยครับ ครับ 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 ขึ้นมาเลยครับ ครับ ตรงขึ้นมาเลย ครับ ครับ ระวังเสา ระวังเสา กั๋วเมียมันฟื้น แล้วมันจะไปอยู่ตวยกั๋นได้อย่างใด ลองกึ๊ด อันเนี้ยคือมันบ่มีกำอู้ตี้ม่วนอยู่ตวยกั๋น มันจะไปเอาใจ๋กั๋นได้ ผัวเมียลูกอยู่ตวยกั๋น อยู่ตวยกั๋นระหว่างผัวเมียลูก เออ เนี่ย โยม แม่ ตังบ้านสันทรายเฮาตังเพเนี่ย ลงตังหางดงเฮาตังเพเนี่ย เวลาเปิ้นขึ้นเฮือนใหม่เนี่ย เปิ้นจั้งมีไม้ก๊ำสามเล่มอย่างอี้ก่อแม่ เวลาขึ้นเฮือนใหม่มีก่อ มี เอามาสืบอะไร สืบจะต๋า พอเปิ้นตั้งเรียบร้อย ตุ๊เจ้ามาพร้อม เปิ้นก็จะฮ้องใผมาอยู่ในหั้นก่อโยม เจ้าของบ้าน มีผัวเมียลูก เปิ้นจุหื้อไปนั่งในหั้น อ้าว จุทำไม จุอะไร จุทำไม จุผัวเมียลูกไปนั่งในหั้นเนี่ย จุเปื้อหื้อผัวเมียลูกในครอบครัวนั้นไปหันธรรมะ เพราะถ้าผัวเมียลูกครอบครัวไหนไปนั่งในหั้นแล้ว ออกมาบ่ฮู้เรื่องสักอย่างว่าไม้ก๊ำสามเล่มหมายเถิงอะหยัง ออกไปได้ก้าตี๋นเป๋นเน็ตนะ เดินอันนะ แต่ถ้าออกไปแล้วฮู้ความหมายของไม้ก๊ำสามเล่ม บ้านหลังนั้นจะถูกสืบชะต๋าอย่างสมบูรณ์แบบ เพราะไม้ก๊ำสามเล่มหมายเถิงผัวเมียลูก ชะต๋าบ้านนั้นจะดีขึ้น เพราะผัวเมียลูกก๊ำกั๋นไว้ คนเป๋นผัวปิ๊กเข้าบ้านมาก๊ำเมียกับลูก คนเป๋นเมียปิ๊กเข้าบ้านมาก๊ำผัวกับลูก คนเป๋นลูกปิ๊กเข้าบ้านมาก๊ำป้อกับแม่ บ้านหลังนั้นชะต๋าจะดีขึ้น นี่คือก๋านสืบชะต๋าอย่างสมบูรณ์แบบ แม่ ถ้าหัวผัวมันเป๋นอย่างอี้ ไม่ก๊ำเมียได้วะ พอเน่ พอเน่ แม่ มันดีล่มหมดวะ มันก๊ำบ่ได้ เพราะมันงมโกงก ดังนั้นคนเป๋นผัวเมียลูกต้องก๊ำกั๋นไว้อย่างนี้ และบ้านหลังนั้นจะมีชะต๋าตี้ดี จะโดนสืบชะต๋าอย่างสมบูรณ์แบบ เนาะ ดังนั้นโยมตังหลาย นี่คือธรรมะของนางอมิตตา ตี้ปรนนิบัติต่อผัวอย่างดี ด้วยเรือนสามน้ำสี่ เดี๋ยวก่อน ทบทวนก่อน ทบทวนก่อน ก่อนจะจากกั๋น เรือนสามหลังมีเฮือนเนี่ยพ่อง หนึ่ง เรือนกาย สอง เรือนใจ๋ สาม ได้แก่เรือนบ้าน ต่อไปน้ำสี่น้ำ หนึ่ง น้ำใจ๋ สอง ได้แก่น้ำกิ๋นน้ำใช้ สาม ได้แก่น้ำมือ ทำอาหารอร่อย และสี่ ได้แก่น้ำคำ เป๋นคนอู้ม่วนจ๋าหวาน ธรรมะตี้ว่ามานี่จะเยียะหื้อผัวเมียลูกครอบครัวนั้นอยู่เย็นเป๋นสุข เหมือนเฮาสืบชะต๋านะ ดังนั้นโยมตังหลาย ท้ายตี้สุดจาวบ้านปากั๋นอิจฉา ไปด่าเมียตั๋วเก่า สูยังบ่เอาตั๋วอย่างนางอมิตตา เพราะเปิ้นเยียะหื้อผัวเปิ้นอย่างดี สูมาด่าข้าตึงวัน ปากั๋นไปด่าเมียตั๋วเก่า เนี่ย ป้อจายหมู่นี้ก็บ่ฮู้เรื่องฮู้ราวนะ ไปด่าเมียตั๋วเก่า ด่าเมียตั๋วเก่า หื้อเอาตั๋วอย่างนางอมิตตา บ่ใจ้ด่าครอบ ด่าทุกคนในหมู่บ้านนั้นเลย ผัวแต่ละหลังคาปิ๊กไปด่าเมียตั๋วเก่า แม่ญิงแต่ละคนในแต่ละบ้านแต่ละหลัง ทั้งหมู่บ้าน ปากั๋นบ่ยอม เพราะตั้งแต่นางอมิตตามาอยู่ตวยผัวเฮาได้ไปเมามันนะ ผัวเฮาปิ๊กมาด่าเฮาหมดเนี่ยได้บ่าเดี่ยว สุดท้ายแม่ญิงทุกคนในหมู่บ้าน ฮ้องปัจจัยป้อหลวงประชุมใหญ่เลย กลุ่มสตรีแม่บ้าน ประชุมใหญ่เลย เฮาเยียะได้บ่าเดี่ยว นางอมิตตาผัวเฮาไปเมามันบ่าเดี่ยว เยียะได้ จาวบ้านแต่ละหลังคาก็ปากั๋นตกลงกั๋นว่าจะขับไล่นางอมิตตา ด่าว่าหื้อนางอมิตตา จ๋นมันอยู่บ้านเฮาบ่ได้ เนี่ย ก็ปากั๋นไปขับไล่นางอมิตตาตี้ต้าน้ำ นางก่ำลังไปตักน้ำ ก็ไปลุมด่าลุมว่า เนี่ย โยมตังหลายหันก่อว่า ผัวเมียอยู่ตวยกั๋นจั๊ดดี จงระวังคนนอกบ้านมาอู้มาว่าเฮา หื้อเฮาได้ผิดกั๋น เนี่ย นั้นคนนอกบ้านมือตี้สาม เนี่ย ต้องระวังนะ แม่ญิงบางคนมีแต๊นะ ออกบ้านไป ได้ยินเปิ้นเล่าขวัญผัวตั๋วเก่า ปิ๊กมาบ้านด่าผัวเพี้ยเพี้ย อันนี้ก็ยังมีเหมือนกั๋น นั้นคนโบราณแม่ญิงเนี่ย ส่วนใหญ่แม่ญิงเนี่ย เปิ้นจะหื้อแม่ญิงเจาะหู คนแต่ก่อนเปิ้นจะสอนแม่ญิงเจาะหู เพื่อสอนให้ผู้หญิงอย่าเป๋นคนหูเบา นะ เพศนี่มันจั้งโวยนะ เพศแม่เฮาเนี่ยมันโวยนะ กำอู้มันจั้งโวยไปหน่อย สุมาเต๊อะ เพศแม่เนี่ยอาตมานับถือนะ แม่ญิงเฮานี่มันมีอย่างนะโยมเนาะ ลองมันอยู่ตวยกั๋นสักสี่ห้าคนนี่นะ มันตึงเล่าใผคนใดคนนึ่งนะ แล้วใครก็ตามที่ลุกออกจากวงนั้นไปก่อน มันนั่นแหละคือรายต่อไป เล่าขวัญไปโก้น ขวัญออกจุ่นจุ่นโก้นหมดแหละ หลวงพ่อเด้อ นะ วันนั้นอาตมาไปเทศน์อำเภอนึ่ง บ่บอกว่าตี้ไหน เขาบอกว่า อาจ๋ารย์ ตังเพเปิ้นบ่มีเน่อ เล่าขวัญไปโก้นกั๋นนี่นะ โห แล้วเปิ้นมีสูตรจาใดโยม ไปยากมันหยัง เฮาจะเยียะใดลุกออกไปแล้วใผบ่เล่าเฮาเยียะใดอ่ะ ไปยากมันหยังท่านอาจ๋ารย์ แล้วเปิ้นเยียะใดอ่ะ ก่อนจะลุกนี่นะท่านอาจ๋ารย์ ถามผู้คนในวงเลย มึงเล่าหมดละ หมดแล้ว มึงหมดละ หมดแล้ว มึงหมดละ หมดแล้ว มึงหมดละ หมดแล้ว ทุกคนในวง หมดแล้ว จับมือกั๋นเลยเน่อ นับเลย หนึ่ง สอง สาม ลุก มันตึงบ่ได้เล่ากั๋นละ เออ ก็ว่าไป สูตรนี้อาจจะใจ๊ได้ผล เวลาเปิ้นประกาศ ป้อหลวงประกาศเนี่ยนะ หมู่เฮาวันนี้วันสำคัญ จ้วยกั๋น ขบกขนเตียน มีดขนเตียนเน่อ พัฒนาหมู่บ้านเน่อ ขบกขนเตียน มีดขนเตียนเน่อ ไปเต๊อะ ไปจ้วยเปิ้นเนาะ พ่องไปแต๊ ขบกดีก็บ่ไป เอาขบกอันขี้หล่อนน่ะไปอะ อันตี้ซอยดังคลอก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 น่ะ บกกำสองกำ ขบกหล่อนละห้า นั่งแต่งขบกเนี่ย แป๊ก แป๊ก แป๊กอะ มันจะเกิดมายิ่งหยังนะ คนบ่มีน้ำใจ๋จ้วยเปิ้นเลย แล้วแม่ญิงเฮาเนี่ย เฮาสังเกตอะ แม่ญิงเฮานี่มันมีอย่างนะโยมเน่อ บ่ใจ้บ้านสันทรายเฮานี่นะ บ้านตี้อื่นปู๊น บ้านไหนเฮาก็บ่บอก บางบ้านนี่มีแต๊นะ เปิ้นไปจ้วยกั๋นลกหญ้า แม่ญิงบางคนนี่อยู่ตวยกั๋นหกคนอะ นั่งหญ้าตวยกั๋น วาเดียวบ่แล้ว เพราะอะหยังมันบ่แล้ว เพราะอะหยังมันบ่แล้ว ลกตวย เล่าขวัญเปิ้นตวย แหม มี สันทรายเฮานี่มี ก็ว่าไป ท้ายตี้สุดโยมตังหลาย จาวบ้านปากั๋นไล่นางอมิตตา อมิตตาก็บ่ยอม ล่นไปหาปู่พราหมณ์ บ่าเดี่ยวนี้ปี้พราหมณ์ จาวบ้านมาด่าน้อง ว่าน้องหมั่นเกินหน้าเกินต๋าเปิ้น กั๋วแต่ละหลังคา หลังคาเนี่ย เขาหาว่ามาเมาน้องเนี่ย เยียะใดบ่าเดี่ยว เขาด่าน้องตี้ต้าน้ำ เดี๋ยวเกียไปตักน้ำ บ่าเดี่ยวน้องจะบ่เยียะก๋านแล้วเน่อ บ่ตักน้ำต๋ำข้าว บ่เยียะหยังสักอย่าง แล้วหื้ออ้ายเยียะใดอ่ะ ปี้พราหมณ์ชูชกจะต้องไปขอเอาลูกพระเวสสันดร จื้อกัณหากับจารีสองคนนะ มาเป๋นขี้ข้าใจ๊แตนน้องกำ แน่ โยมตังหลาย ท้ายตี้สุด ปู่พราหมณ์ชูชกก็จ๋ำเป๋นจะต้องเดินทางเข้าป่า เปื้อไปขอเอากัณหา ลูกของพระเวสสันดร มาเป๋นขี้ข้าใจ๊แตนนางอมิตตา เนี่ยโยมหันหรือยังว่า คนเฒ่าตี้เป๋นทาสของความงาม ความหนุ่ม ความสาวนั้น เปิ้นบ่ได้ฮักเฮาแต๊ คนโบราณเปิ้นว่าเลี้ยงจ๊างเฒ่าเอางา เฒ่าแก่แล้วหื้อเข้าวัดเข้าวา อย่าได้หลงกิเลสตัณหา เหล่านั้นคือก๋านหลอกลวงทั้งสิ้น นะ ทำหื้อใจ๋เฮานี่เป๋นทาส แม่ญิงสาวใจ๊ก็จ๋ำเป๋นต้องไปอะ เยียะใดอ่ะ เฮาบ่ใค่อยากหื้อมันไปหรอก จ๋ำเป๋นได้เอาใจ๋คนหนุ่ม คนหนุ่มได้ผัวเฒ่านี่แควนหน่อย เลี้ยงจ๊างเฒ่าเอางา คนเฒ่านี่เสียกับเสีย ฉะนั้นเข้าวัดเข้าวาดีกว่า ทำบุญสุนตาน ทำประโยชน์หื้อสังคมไป อย่าได้เป๋นทาสของความงามนะ เฮาก็ผ่านโลกมาเยอะแล้ว เนี่ย เหมือนปู่พราหมณ์ชูชกเนี่ยเนาะ เป๋นขี้ข้าความงาม จะเมียใจ๊ไปก็จ๋ำเป๋นต้องไปขอเอากัณหาจารี เพราะเฒ่าแล้วนะ ต้องเตียวไปคนเดียวในป่า เพื่อไปขอเอากัณหาจารี ปู่พราหมณ์มันก็ฮักเมียมันเกินน่ะเนาะ อะหยังกาเจ้า เมื่อค่ำเมื่อคืนน่ะ อะหยังกา ถ้าน้องใค่ขี้ใค่เยี่ยวอะ อะหยัง เล่นต๋ามบนหัวเฮาเนี่ยเน่อ มันฮักเมียมัน จะลาก่อนแล้วเน่อ อมิตตา วันหน้าก็มาปะกั๋นใหม่ นกลาสั่งฟ้า ป๋าลาสั่งน้อง นกเขาลาก่อน เสือสั่งลาถ้ำ วันนี้บ่ต้าวันหน้าปะแถม จะมานอนแฮมกิ๋นแก๋งหน่อส้ม ก็ลาก่อนเน่อ อมิตตา ขอลาก่อนเต๊อะแม่จุมดวงปี๋ นอนหลับฝันนาดี คืนฮุ่งเต๊าแจ้ง วันหน้าวันต๋าจะมาอู้แท่ง เอาจ๋นก้มไฟวอดมุด บ่ติดก็จั๋น บ่ก้านก็ปุ๊ด ขอน้องอยู่ท่าดาควาย ควายหล่อจ๋นท่มตึงบ่หนถอย เอาฟ้าดินนาดอยสักขีตี๋อ้าง จักขอฮักนายบ่ไม้ผากข้าง เปรียบเหมือนดวงดาวอยู่คู่กับฟ้า ลาก่อนเน่อ อมิตตา ฟังข่าวบ่าเก่าเนาะ มันง่อมเนาะ ช่วงนี้หน้าแล้งแม่นก่อแม่ เดือน 4 เดือน 5 นี่กี่เข้าหน้าแล้งแล้วเนาะ คนแต่ก่อนเวลาหน้าแล้งเปิ้นจ๊อยกั๋นยังใด แม่ เปิ้นว่าอี้อะ เดือนนี้สี่สาม ทะลามหนาวกา เถิงฤดูมาเมื่อแล้ง มาง่อมงันใจ๋ พระไทยกังแก๊นมาตุ๊กหนีบแน่นค่อยดอย แหงนผ่อปลายไม้หล่นใบสุยซอย แหงนผ่อบนนาดอย เป๋นควันแวดอ้อม ดอกงิ้วดอกกวาว เดี๋ยวก่อน ดอกกวาวแม่ฮู้จักอยู่ ฮะ ฮู้จักก่อแม่ ดอกงิ้วดอกกวาว บานแดงตอมล้อม ตกเต็มบนป่าไม้ ใค่หนีไปส่งในดงป่าไม้ ยามสายแดดก้ากลางตอน จี๋จ้อแม่นกซ้ำมาสั่งหอน เถิงเวลาตอนฮ้องว่าจี๋จ้อ ฮ้องว่าจี๋จ้อ เอีย อะเนาะ จี๋จ้อมันฮ้องหน้าแล้งอะ จี๋จ้อ เขาว่าถ้าเมียต๋ายใหม่ๆ ซ้ำฮ้ายนะ อี่ป้อง่อมว่ะ เขาว่า จี๋จ้อ โอ้ย ง่อม ง่อมหาเมีย ง่อมบ่ง่อมยังไง เฮาก็บ่ฮู้เรื่องของเขา เออ เนาะ เนี่ย ปู่พราหมณ์มันก็ลาอมิตตา เนี่ย เขาฮ้องเพลงแล้วก็ ก่อนจะลา ขอนาฬิกาและสร้อย ขอลาคนนั้นเนอะจ้ะ ลาอมิตตาเข้าสู่ป่าไม้ ไปเถิงก๋างตาง เตียวลัดป่าไป ไปเถิงก๋างตาง ไปเจอไสดานพรานเจตบุตร เลี้ยงหมาไว้ 32 ตั๋ว ฮ่า แม่ว่า ฮูปตี้สามอะ หนึ่ง สอง สาม ปู่พราหมณ์โดนหมา 32 ตั๋วไล่เห่าปู่พราหมณ์ เป๋นหมาพรานเจตบุตร ผู้เฝ้าหนตางป่าไม้ เต นันนามาตัง 32 ตั๋ว ก็มาเห่าเท่าลัวะเก่ากว่าได้ หมาพรานหลายเลี้ยงไว้ไล่เลยครบ ตั๋วนึ่งจื้อว่าปู่ตูบ ตั๋วนึ่งจื้อว่าปู่ตาบ มันจั้งสาบจอมลอย ตั๋วนึ่งจื้อว่าปู่ดำมอย หางก๋านมันปกหางคางทั่วลอยตี้ ตั๋วนึ่งจื้อว่าบ่าขุนยีจมจ้อ มันจั้งอุ้มล้อขบเสือ ตั๋วนึ่งจื้อว่าไอ้ต๋าบ่เมือ เพราะว่าต๋ามันเลิก หมา 32 ตั๋วไล่เห่าปู่พราหมณ์ พรานเจตบุตรเจ้าของหมาได้ยินเสียงหมาตั๋วเก่าเห่า ล่นไปผ่อ โยม อี่ป้อ อี่แม่ โยมตังหลาย คนแต่ก่อนนี่เปิ้นฮู้ภาษาหมาด้วยนะ เพราะหมามันเห่าแต่ละอย่างมันบ่ใจ้เหมือนกั๋น ถ้าหมาเห่าคนแปลกหน้า มันเห่าไปอย่างอี้เน่อแม่เน่อ เนี่ย ถ้าหมาเห่าคนแปลกหน้า มันจะเห่าเสียงสูงขึ้น เช่น โอ้ โอ้ นี่นะ เสียงน้อยไปติ๊กๆ สูงขึ้นติ๊กๆ นะ แสดงว่ามันเห่าคนแปลกหน้า ถ้าหมาเห่างู ไปแถมอย่าง อันนี้เห่างู ถ้าเห่าผี ไปแถมอย่าง ผ่อไปเลย ผ่อเด้อ ผ่อหมาเด้อ มันนึ่งผ่อไปเลย เมื่อคืนนะมันเห่าผีนะแม่ โอ้ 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 อันนี้มันเห่าผี เออ มันเห่าแต่ละอย่างบ่ใจ้เหมือนกั๋นนะเนาะ ลองสังเกตผ่อเต๊อะ สุมาเต๊อะ วันนี้เป๋นหวัดไปหน่อย ลงไปเรียบร้อย ลำบ่ลำก็ลืมนะ เนี่ยได้ ลุกไปตางใดบ่ได้อะ ยุคบ่าเดี่ยวมันมีกระโถนโลดเนาะแม่เนาะ ขึ้นมาก็ลื่นไผลื่นมันน่ะกะ บ่ถ้าเอามาละกระโถนแม่ บ่ตันละ บ่ตันละ เออ สุดท้ายโยมตังหลาย พรานเจตบุตรฮู้ว่าเป๋นหมามันเห่าคนแปลกหน้า แม่ เดี๋ยวก่อน อาตมาถามโยมเน่อนะ คำถามนี้ใครตอบได้ อาตมาจะหื้อรางวัล เป๋นบัตรเล่นน้ำฟรีตี้ฟาร์มจระเข้ หมาตี้พรานเจตบุตรตี้มันไล่เห่าปู่พราหมณ์น่ะแม่ มีทั้งหมดกี่ตัว มีใครตอบได้ แม่ตอบได้เด้อ 32 ตั๋ว ถูกต้อง 32 ตั๋วนั้น ได้แก่ปริศนาธรรม อาก๋าน 32 ตั๋วในตั๋วเฮาเนี่ยป้อ กูลป้อมี 21 กูลแม่มี 12 เวลามารวมกั๋นแล้ว ดูเหมือนมันมี 33 เนาะ คือกูลป้อมีเต้าใดก่อ 21 กูลแม่มี 12 มันบวกกั๋นแล้วเป๋น 33 ถ้ามันเป๋น 33 แสดงว่ามันยังบ่รวมกั๋นเตื้อ แต่ว่าเปิ้นนับเอากูลป้อ 21 นับเอาแค่ 20 เกิ่ง กูลแม่มี 12 นับเอา 11 เกิ่ง พอมันรวมกั๋นเป๋นตั๋วเฮาเป๋น 32 เข้าใจ๋เนาะแม่เนาะ เพราะมัน เปิ้นนับเอาตั๋วรวมกั๋น เกิ่งกับเกิ่งเนี่ย มารวมกั๋นเป๋นนึ่ง คือเป๋นเฮาเนี่ยขึ้นมาเป๋น 32 ได้แก่ 32 32 ตั๋วไล่นั้นหมายเถิงไล่หื้อเฮาเฒ่าเฮาแก่ มันขบผมเฮา ผมเฮาก็หงอก ขบต๋าเฮา ต๋าเฮาก็ผ่อบ่หัน ขบหูเฮา หมาขบหูก็หูบ่ได้ยินเนาะ ฮะ ฮะ เออ อันเนี้ย มันเหมือนอันนั้นอะ ต๋าบอดกับหูหนวกปากั๋นไปลักงัว เออ ลักควายเปิ้นอะ ไปลักควายเปิ้นอะ ต๋าบอดกับหูหนวก ไอ้ต๋าบอดมันบ่หัน ไอ้หูหนวกมันหันแล้วหรอ มันโลดหนีไปละ ไอ้ต๋าบอดบ่หันสักอย่าง เตียวเข้าไปหาเจ้าพอดีเตีย มันนึกว่าควายกิ๋นหญ้าก่ะ แซว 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 ความจริงเปิ้นเกี่ยวหญ้าหื้อควายเปิ้น เจ้าของควายนะ เกี่ยวหญ้าอยู่ แซว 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 มันนึกว่าควายกิ๋นหญ้า หลกหญ้าหื้อ เอายื่นหื้อเปิ้นเตีย อ๋อ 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 มันนึกว่าควาย หลกหญ้าหื้อเปิ้นเตีย อ๋อ เจ้าของควายรำคาญอย่า ตด เอาตดเนี่ยนะ ใส่มือแล้วอุมดังมันอย่า ตดอุมดังมัน แหม บอกนะ เจื้อกใส่ดังเหม็นเนี่ยวะ ให้ป๋อแจ้เนี่ย ป๋อปอเน่า อันเนี้ยคือต๋าบอดกับหูหนวก ขบหัวเข่า หัวเข่าก็เจ็บ ขบหลัง หลังก็เจ็บ ขบเขี้ยว เขี้ยวก็ปอหล่อนหมดหั้นก่อ นี่คือหมา 32 ตั๋วไล่ฮำเฮาหื้อเฒ่าหื้อแก่ ดังนั้นต้องรีบเร่งสร้างความดีขึ้นสู่ตี้สูงเหมือนปู่พราหมณ์นะ ขึ้นบนต้นไม้เบิ่งก่อ หมายความว่าชีวิตคนเฮาโดนความแก่เนี่ยไล่ทำร้ายทำลายอยู่ ต้องรีบทำสร้างกุศลความดีหื้อแก่โลกใบนี้ จ้วยเหลือคนอื่นหื้อได้นักตี้สุด บ่ด่าบ่ว่าใผละ เฒ่าแก่ละ เฮาทำแต่สิ่งดีๆ บ่เล่าขวัญใผ บ่ด่าบ่ว่าใผ นะ เรียกว่าขึ้นสู่ตี้สูงขึ้นเรื่อยๆ เข้าวัดเข้าวา ฟังน้ำฟังธรรม นะ คนเฒ่าคนนั้นก็จะเป๋นคนเฒ่าตี้มีก้างดงาม เรียกว่าหมา 32 ตั๋ว หมา 32 ตั๋วไล่เห่าปู่พราหมณ์ฉูฉก พรานเจตบุตรหันเข้าใส่โลดมาผ่อ หมาพรานเจตบุตรนี่สวกขนาดเน่อแม่ มีหั้นตั๋วอะ มารอยู่แต๊ๆ โล่นมาเห่าตวยเปิ้น แสลบ ลูกสดออกมาสี่ตั๋ว เป๋นตั๋วปู๊สอง ตั๋วแม่ ลูกสดออกมาสี่ตั๋ว เป๋นตั๋วปู๊สอง ตั๋วแม่สาม แม่นก่อ ฮะ ลูกสดออกมาสี่นะ เป๋นตั๋วปู๊สอง ตั๋วแม่สาม สามตึงแม่มันนะ ถูกต้อง เนี่ย เปิ้นบ่ลืมนับนะกิ๊ก บางคนมันจั่งลืมนับนะ จะไปรถคิวอะ รถคิวเปิ้นจะมาเนี่ย รถเหลืองเปิ้นจะมา จะขึ้นไปเวียงสี่คนก่อน เกิดรถกั๋นข้างตาง ไอ้อันนั้นเอิ้นใส่คนขับรถ ไปเต๊อะคน ว่ะ ไปสี่ก่อน หาว่าไปเต๊อะคน อันเนี้ยมันลืมนับเปื้อนมันน่ะ เนี่ย คนเฮามันจั่งลืมนับน่ะ อย่างปู่พราหมณ์เนี่ยกะ ปู่พราหมณ์เขาถาม มันเมื่อป้อมันบ่าต๋าย สูมีลูกกี่คน โอ้ มีลูกอยู่คนเดียว เป๋นป้อจายตึงสอง มีลูกคนเดียว เป๋นป้อจายตึงสอง เออ เนี่ย ท้ายตี้สุดโยมตังหลาย พรานเจตบุตรโล่นมาหันปู่พราหมณ์อยู่บนต้นไม้ปู๊น เอ็งคือใคร บอกชื่อเสียงนามเจ้ามาเดี๋ยวนี้ โอ้ ฮะ หยุดก่อน ท่านพราหมณ์เจตบุตร ไปฟั่งยิงข้าเนี่ย ถ้าท่านยิงข้าจะเสียใจ๋นะ โอ้ ไปไหน ข้ายิงบ่ได้ไปยัง ข้าเป๋นโหรอยู่ในวัง ดู ฟังมันจุเว้ยนะ แล้วท่านมาทำอะไรที่นี่ ข้าจะเอาราชสารไปถวายหื้อพระเวสสันดร ไหนละราชสาร เอาละ ราชสารมีไหน จกในถุงย่าม จกไปจกมา ได้กระบอกไม้ไผ่ใส่เกลือ บอกนึ่ง นี่ไงล่ะ ราชสาร แล้วของแต๊บ่าน่ะ แต๊ก้า เช็ค เช็ค ถ้าเจ้ากล้าเปิด เจ้าต้องโดนประหารชีวิต โอ้โห พรานเจตบุตรกั๋วแต๊ โอ้ อันข้าก็บ่กล้าเปิดละ บ่เล่น บ่เล่นละ นิมนต์ท่านลงมาเต๊อะไป เจิญท่านลงจากต้นไม้ก่อน ข้ายังลงบ่ได้เตื้อ เนี่ย หมายังเต็มนี่อยู่ บ่ได้มัดเตื้อ เอา พรานชูชกลงบ่ได้ เพราะบ่ได้มัดหมาเตื้อ พรานเจตบุตรต้องเก็บหมาไว้ก่อน เตนะนะ พรานเจตบุตรก็มามัดหมาตัง 32 ตั๋ว ตั๋วตี้นึ่งมาติดเก๊าไม้กาสะลอง ตั๋วต้นสองมาติดเก๊าไม้ข้าวหลาม ตั๋วต้นสามมาติดเก๊าไม้จี้ ตั๋วต้นสี่มาติดเก๊าหน่อกา ตั๋วต้นห้ามาติดเก๊าหน่อกก ตั๋วต้นหกมาติดเก๊าตี๋นเป็ด ตั๋วต้นตี้เจ็ดตี๋นอาตมาเป๋นเหน็บแลนา มีไปฮู้กับใผ ตั๋วถ้วนตี้แปดมาติดเก๊าไม้บ่าเต้า ตั๋วถ้วนเก้ามาติดเก๊าไม้ผักจิบ ตั๋วถ้วน 10 มาติดเก๊าผักเผ็ด ตั๋วถ้วน 11 มาติดเก๊าไม้กาสะลอง ตั๋วถ้วน 12 มาติดเก๊าไม้ข้าวหลาม ตั๋วถ้วน 13 มาติดเก๊าไม้จี้ ตั๋วถ้วนตี้ 14 มาติดเก๊าหน่อกา ตั๋วถ้วนตี้ 15 16 17 18 19 20 21 22 เหลือนี่แถมสองตั๋ว เอาไปมัดคนเดียว มาว่าสะสาย มัดหมาเรียบร้อย เชิญท่านลงจากต้นไม้มาก่อน ลงต้นไม้มาเรียบร้อย มันก็ถาม ปู่พราหมณ์ชูชกก็ถามพรานเจตบุตรว่า หนตางไปหาพระเวสสันดรยังแหมไก๋ก่อ โอ้ เตียวไปนี่เต๊อะ แถมน้อยเดียวไปตางหน้านี่เน่อ ท่านจะไปเจอใส่พระฤๅษีองค์นึ่ง พระฤๅษีองค์นี้อยู่ในป่า แหม ฮูปถัดมาเนี่ย จะไปเจอใส่พระฤๅษีองค์นึ่ง ไปถามเปิ้นคนเดียวเน่อ โอ้ พระฤๅษีองค์นี้อยู่ในป่ามาเมินแล้วนะ โอ้ จ๋ำศีลเน่อ ข้าวปลาไม่กิน กินแต่ก๋วยเตี๋ยว จิ๊นก็บ่กินนะ กินก็ไส้อั่วละ น่ากลัว เปิ้นถือศีลเคร่ง มันไปใส่หรอก อนุโลมกั๋นเนาะ บ่ใจ้จิ๊นหรอก ไปถามเปิ้นเน่อ แล้วพระฤๅษีก็บอกหนตาง ไปขอกั๋นหาจารีต่อไป ก็ไปทำกั๋นต่อไป เอาละ ก๋านตู้จบก็กึ๊ดว่าควรแก่เวลาแล้วเน่อ เถิงตี้นี่ละ เดี๋ยวก็เมือละ ตั๋วใผตั๋วมันละ นะ ก็กึ๊ดว่าปอสมควรแก่เวลา สิ่งใดตี้อาตมาภาพเตสน์ออกไปในวันนี้ เป๋นสิ่งตี้ดี เป๋นธรรมะตี้จะปอเอาไปใจ๊ได้ ก็ขอหื้อทุกท่านทุกคนเอาปิ๊กบ้านไปตวย บ่ใจ้ลูกหลานถาม อุ๊ย วันนี้ฟังธรรมได้หยังมาพ่อง เออ ได้ขนมมานี่ห่อ เฮ้ย ไปแจกโฮงทานนะเจ้า ก็ขอหื้อได้ธรรมะปิ๊กไปตวย อันใดเป๋นกำเล่นกำตลกหลั่นออกไปพ่อง ขอสุมาอภัยปี้น้องศรัทธาญาติโยมทุกท่านทุกคน ณ ตี้นี่ตวย ตึงตี้อยู่บ้านฟังธรรมก็ดี นอนฟังก็ดี นั่งฟังก็ดี ตี้อยู่ตี้บ้านฟังก็ดี อยู่ในวัดสันทรายเฮาฟังก็ดี นะ ก็ขออันใดตี้มันผิดพลาดไป อาตมาภาพขอสุมาอภัยทุกท่านทุกคนไว้ ณ ตี้นี่ตวย และโปรดเอาความรู้สึกตี้บ่ดีทั้งหมดเหล่านั้น โปรดจงเอาคืนหื้ออาตมาภาพมาเหียเน่อ เอามาบ่าเดี่ยวเนี้ย เอามาดีๆ จะไปหื้อได้ใจ๊ก๋ำลัง นะ อันใดดีก็ฝากฝังเอาไว้ อยู่ดีมีสุข มีโจค มีชัย สุดท้ายนี้ขอคุณพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ ครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย เสื้อวัดเสื้อวา ปกปักรักษาปี้น้องศรัทธา บ้านสันทรายของเฮาทุกท่านทุกคน บ่เต้าแต่นั้น ปกปักรักษาไปยังปี้น้องศรัทธาตี้อยู่ฟังตังบ้าน ตังสถานีวิทยุทุกท่านทุกคน ตี้นอนฟังก็ดี นั่งฟังก็ดี บ่พูดเถิงนั่งเถิงนอนนะ ตังบ้านเนาะ และบ่เต้าแต่นั้น ปกปักรักษา ลืมบ่ได้เลย ปกปักรักษาเจ้าภาพเนี่ย อันมีนายสันติพงษ์ พวงคำตื้อ พร้อมด้วยลูกหลานทุกคน และตี้ลืมบ่ได้สุดท้ายนี้จริงๆ เลย ขอได้มาปกปักรักษาตั๋วอาตมาแถมคน อยู่ร่มเย็นเป๋นสุข ร่ำปะรวยเหมือนกั๋นทุกท่านทุกคน เตสนาปริโยสาเน ก็มีโดยประก๋ารดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุยังธรรมจูจก อันประดับประดาไปโดยคาถาวันได้เจ็ดเก้าพระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 วันนี้ก๋านเตสน์ธรรมจูจก หรือว่าตุ๊กั๋นตุ๊จก เป๋นจาใดพ่องปอกหมอกศรัทธา แฮ่ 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 โอ๊ย วิทยุปี้นนั่นน่ะ แม่อุ๊ย แป๋งแหกกามาเมาใค่หัวนักลำไปอ่ะ อันเนี้ย ตังบ้านปู๊น วิทยุปู๊นปี้นหน้าไป ฟังม่วนล้ำ บ่ได้ผ่อวิทยุ เพราะฉะนั้นฟังวิทยุ ฟังตังคลื่น 104.50 ของวัดฝายหิน ฟังตังคลื่น FM 96.0 ของพระธาตุดอยสุเทพ ลักใค่หัวกั๋นอยู่บ้านปู๊น คิกๆ คอกๆ เน่อ ท่านอาจ๋ารย์นะไหน ชาวบ้านนะ ลำดับต่อไปนี้จะได้เจริญพร คุณโยมแม่ปทุมชัยวรรณได้เข้าถวายกัณฑ์เทศน์แด่พระอาจารย์ดนัยธรรมมิโก สำนักวัดศรีมงคล สำนักวัดสุวรรณมงคล วัดสุวรรณคีรีมงคล ปู๊นน่ะ วัดม่อน วัดม่อน ศรัทธาเฮาเตรียมน้ำหยาดเน่อ ป้อออกแม่ออก ศรัทธาอี่ป้ออี่แม่เฮาตี้อยู่ตางบ้านก็เตรียมน้ำหยาด ฮับปอนไปพร้อมกั๋น ณ บัดนี้ บัดนี้ปี้น้องศรัทธาได้ฟังธรรมมหาจาตุเสร็จเรียบร้อย ได้ประเคนปัจจัยไทยธรรมเป๋นตี้เรียบร้อย อาตมาภาพก็จะได้อนุโมทนาหื้อปอนเป๋นลำดับต่อไปเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก โหนตุ สัพพะทา ทุกขะโรคา ภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 นี่แหละถึงบอกว่ากัณฑ์นี้ห้ามยิ้ม ถ้ายิ้มแล้วจะปรับ เป๋นจาใด ป้อออกแม่ออกศรัทธาฟังแล้วม่วนอกม่วนใจ๋ก่อ งานตั้งธรรมหลวงเตศน์มหาจาตุเวสสันดรจาดก วัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ วันนี้ก่ำลังได้ห้ากัณฑ์อยู่เน่อ อี่ป้ออี่แม่คนเฒ่าคนแก่ตี้อยู่ตางบ้านฟัง ยังบ่เถิงเกิ่งตางเตื้อนะ ก่ำลังได้ห้ากัณฑ์อยู่ กัณฑ์ต่อไปเน่อ ผู้ตี้เกิดปี๋งูน้อย ปี๋มะเสง มะเสง งูน้อย เตรียมตั๋วเข้ามานั่งในก๊างสืบจะต๋า คนนักในวิหารนี่เต๋มหมดอะ ตางนอกเต็นท์ก็ฮ้อน หลบไปอยู่กั๋นตางเก๊าไม้หมดละ อันนี้ก็ขอขอบคุณท่านอาจารย์ดนัย นันทธรรมมิโก สำนักวัดสุวรรณคีรีมงคล วัดม่อน ตางลวงเหนือดอยสะเก็ดปู๊นเน่อ ได้เมตต๋ามาเตศน์หื้อธรรมะ หื้อความเพลิดเพลิน ถึงแม้จะได้ความเพลิดเพลินนะ ป้อออกแม่ออกศรัทธา ก็ยังแฝงธรรมะไปอยู่ เพราะฉะนั้นเอาธรรมะเนี่ยเป๋นข้อคิดประจ๋ำใจ๋เน่อ ป้อออกแม่ออกศรัทธาเฮา ไหว้สานะเจ้า ป้อออกแม่ออกศรัทธาเฮาฟังน้ำธรรมกำสอนแล้ว ก็เอามาประพฤติปฏิบัติในจิตในใจ๋ของเฮา เพราะฉะนั้นต๋อนนี้กัณฑ์ถ้วนหก กัณฑ์จุลปน ท่านเจ้าโสภา ครูบาโสภา วัดเต๊าบุญเฮือง ก็มารอตั้งเมื่อแต่เจ๊าละ รอขึ้น อันนี้หื้อหมู่แห่แห่ก่อน 5 นาที อ้อ อัดอั้นมา เพราะฉะนั้นป้อออกแม่ออกศรัทธาเฮา กัณฑ์ถ้วนตี้ห้าก็ผ่านไป ปางเมื่อปู่พราหมณ์เฒ่าเนี่ยได้จูง ได้เอาของกัณหาจารีเนี่ยไปเข้าป่าไปแล้ว บัดนี้พราหมณ์เจตบุตร ปู่พราหมณ์เนี่ยมันจุพระเจ้ากรุงสญชัยว่า ข้าเนี่ยถือราชสารมา มาเถิงกัณฑ์ถ้วนห้าตะกี้เนี่ย พราหมณ์เจตบุตรเนี่ยมาหลงเจื้อ ก็หื้อปู่พราหมณ์เนี่ยไป เพราะฉะนั้นมาเถิงกัณฑ์ถ้วนตี้หก กัณฑ์ถ้วนตี้หกเรียกว่าจุลปน จุลปนนี่หมายถึง จุลนี่แปลว่าน้อย จุลเนี่ยน้อย จุดน้อยๆ เนี่ยนะ จุลปนแปลว่าป่าน้อย พนะนี่แปลว่าป่า จุลปน ความจริงมันก็อ่านจุลพนะนะ พอพาน นอหนู พนะ พนะตั๋วนี้มาจากบาลีเนาะ นั่นแหละ เฮาบ่ได้จบบาลี แต่ว่าเดาเอา พนะแปลว่าป่านะ จุลปนแปลว่าป่าน้อย จุลปนแปลว่าป่าน้อย ปางเมื่อมาเถิงพรานเจตบุตร ป้อออกออกศรัทธาป้อยแม่ ตี้ฮับฟังตึงตังตี้วัด และฮับฟังตางตี้บ้านตางสถานีวิทยุ พรานเจตบุตรเนี่ยก็บอกหนตางไปยังเขาวงกตแหละ โดยผ่านเขาคันธมาศ เขาอัญชัน ป่าจุลปนเนี่ยเป๋นป่าน้อย ผ่านป่าตาล ป่า มะพร้าว ป่าดอกไม้ และตางน้อยๆ ซึ่งได้ผ่านเฉพาะทีละคน เพราะว่าป่านี่ได้ผ่านกำพล เป๋นตางเก้า เป๋นตางไปเขาไปป่าไปดอย ซึ่งจะไปยังอาสรมของพระฤๅษี คือว่าพระอจุตะฤๅษีเนาะ อจุตะฤๅษีไชยน่ะ ไปหาพระอจุตะฤๅษี ก็หื้อจูจกฟังอย่างละเอียด ก็บอกหื้อจูจกปู่พราหมณ์ไปถามอจุตะฤๅษีเอาเต๊อะ เถิงตางตี้ไป จะไปเขาวงกตน่ะ แหมต่อนึ่ง ปู่พราหมณ์นั้นเป๋นคนเจ้าเล่ห์ ก็เลยกล่าวว่า ขอบคุณนักๆ เน่อ ตี้บอกหนตางหื้อข้า แล้วก็ออกเดินตางไป อันเนี้ยจุลปน เฮ้ย นั้นกั๋นนี้ ป้อหมอกศรัทธา อ้าว อยู่ใก้ลำโพงไมค์ก็หอนวี่ๆ เฮ้ย เนี่ยนะ ป้อหมอกศรัทธาเฮา เนี่ย มาเถิงกั๋นจุลปน เมื่อเฮาใผตี้เกิดปี๋มะเสง ปี๋งูน้อยเน่อ เจริญพรเข้ามาตังในซุ้ม มาเข้ามาในซุ้ม องค์เตสน์ก็มาเถิงแล้ว ได้ขึ้นธรรมาสน์เป๋นตี้เรียบร้อยแล้ว ก็จากนี้ไปก็ประมาณแหม 40 นาทีโดยประมาณเนาะ ศรัทธาเฮาตังบนวิหารนี่ก็บักสู้บ่ถอยเนาะ สู้บ่ถอย นั่งตั้งเมื่อแต่เจ๊าละดะ นึกลุกไปไหนอะ โอ้ย อันนี้ตั้งเมื่อแต่เจ๊าละ หากออกนี่ละนะ เพราะนั้นป้อหมอกศรัทธา ป้อยแม่คนเฒ่าคนแก่ตี้ฟังอยู่ตังบ้านก็ดี ถ้าเกิดปี๋มะเสงหรือว่าปี๋งูน้อย จุพระธาตุเจ้าวัดเจ็ดยอด โพธาราม หันหน้ามาตางวัดสันทรายไปเน่อ วัดสันทรายมีตังไป หางดง หันหน้ามาตางเพเน่อ ป้อออกแม่ออกศรัทธา ป้อแม่เอาฟังธรรมไปด้วยกั๋น เอาน้ำพระธรรมกำสั่งสอนของพระพุทธเจ้าเนี่ยมาฟัง ฟังแล้วก็เอามาเป๋นคติเตือนใจ๋ ตะกี้เฮาก็ได้ไปละ ครบทุกรส เผ็ดหวานมันเค็ม เหมือนตี้บอกไปน่ะ ธรรมะของพระพุทธเจ้าน่ะมีทุกรสชาติ รสชาติใดตี้มันถูกจริตกับเฮา ก็เอาธรรมะบทนั้นๆ มาเป๋นคติสอนใจ๋ตั๋วเฮา ป้อหมอกศรัทธา วันนี้มาเถิงจุลปน กัณฑ์ถ้วนตี้หก เพราะนั้นก่อนจะเดินทางไปเถิงกัณฑ์ถ้วนตี้เจ็ด กัณฑ์ถ้วนตี้แปด กัณฑ์ถ้วนตี้แปดนี่หลวงพ่อพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด โอ้ มาตั้งเมื่อแต่เจ๊าแล้วเน่อ หลวงพ่อพระครูถ้าฟังวิทยุอยู่นะ แฟนคลับมารออยู่วัดนี่ ถามหาก้าหลวงพ่อในวังอย่างเดียวอะ มานี่ก็จะต้องแฟนคลับหลวงพ่อในวังนัก วังสิงห์คำ เปิ้นถามหา เพราะฉะนั้นเหลือแหมสองกัณฑ์เน่อ ป้อหมอกศรัทธาจะเถิงกัณฑ์กุมารบัณฑ์ หลวงพ่อพระครูวิสิทธิ์ ศรีลาภรณ์ เพราะฉะนั้นแต่เจ๊าเปิ้นโทรมาแซวว่า โฆษกอู้นักล้ำไปว่ะ อู้เมินล้ำไป เปิ้นโทรมาบอก เฮาบ่ได้อู้เมินเนาะ เฮารอหมู่แห่อะฮะ แห่อยู่ฮะ บ่อู้วิทยุมันก็จะดับอะ วิทยุมันโซ่ โซ่ โซ่ฮะ มีใผอู้อะ เนี่ย เลยวันค่ำเอาอยู่แล้วว่า 4 ทุ่มว่าอู้วันนี้นะ 2 วันละ เพราะฉะนั้น อันนี้นะ ป้อหมอกศรัทธาเฮา เฮาอยู่ตี้ไหนก็ได้บุญ บ่ว่าอยู่บ้าน บ่ว่าอยู่วัด ถ้าใจ๋ของเฮาเป๋นบุญเป๋นกุศลก็ได้บุญหมด แม้แต่ว่าเฮาอยู่บ้านฟังธรรม ลักใค่หัวกั๋นคิกๆ ก๊อกๆ เปิดวิทยุฟังใค่หัวคนเดียวก็มีนะ แต่กี้นะ เปิดวิทยุฟังอยู่ตี้บ้าน ลักใค่หัวคนเดียวพ่องก็มี จ๋นป้อบ่ฮู้คิงเป๋นน้ำหูน้ำต๋า ฟังกั๋นจูจกแต่กี้ เนี่ย รสของพระธรรมเข้าไปแตงหัวใจ๋ เป๋นจาใด ว่าหื้อเปิ้น เฮาก็น้ำต๋ายัวเหมือนกั๋นเนาะ บ่ใจ้หยังเนาะ เพราะฉะนั้นนะ ป้อหมอศรัทธาเฮา รสของพระธรรมเนี่ย เปิ้นว่ารสพระธรรม รสพระธรรมนี่มีหลายรสชาติ ปรุงแต่งเข้าไป แต่ว่าธรรมะของพระพุทธเจ้าเนี่ย บ่ได้ปรุง บ่ได้แต่ง เฮาต้องเซาะเอาคนเดียว เพราะฉะนั้นธรรมะบทใดตี้เปิ้นอู้ เปิ้นเตสน์ เปิ้นหื้อข้อคิดไป อันนั้นแหละตี้มันตรงจริตกับใจ๋ของเฮา อันนั้นแหละเป๋นธรรมะตี้จะสอนใจ๋ของเฮาได้ เพราะฉะนั้น กัณฑ์ต่อไป กัณฑ์จุลพล ขอตังลุ่มบอกหื้อหมู่แห่ลงเหียกำเน่อ ลงเหียก่อน กำเดียวถ้าเวลามอกมออย่าหื้อเอาเต๋มตี้ แมลงนี่ หื้อลงเหียกำ เพลงนี้แล้วลงแล้วจะได้อาราธนาธรรมกัณฑ์จุลพล กัณฑ์จุลพลนี้ได้ฮับความเมตต๋าจากท่านอาจ๋ารย์ พระอาจ๋ารย์ปรัชญา โสภณปัญโญ หรือว่าครูบาโสภา วัดต๊าวบุญเฮือง ตำบลบ้านแหวน อำเภอหางดง จังหวัดเจียงใหม่ อาจจะได้มาเตสน์เตสนาโผดผายป้อหมอศรัทธา ได้เป๋นบุญหูตี้ได้ยินได้ฟังเป๋นลำดับต่อไป ลำดับต่อไปนี้ จะได้หื้อผู้ตี้สมมุติต๋นเป๋นอาจ๋ารย์ได้อาราธนากัณฑ์จุลพลเป๋นลำดับต่อไป อันว่าจุลพลกัณฑ์แควนน้อย พรานจิตบุตรกล่าวถ้อยหลา ตัง เจื้อกำพานลายต้านกำหวาน หามปั๋นข้าฟานและเผิ้งใหม่ กิ๋นแล้วจื้นใจ๋ดี บอกตี้ตางผู้เฒ่าตี้อยู่เจ้า จุตราศีเข้าดงหนาดงลี้เถื่อนทอง ตั้งพราหมณ์จี้จุ่งไปนี้ ตัดตี้นี้กิ่วดองจวน คาถาอนุสรณ์องค์อา 15 บาท บาลีขอนิมนต์ ลูกศิษย์พระมุนีต๋นสักสวาท ขึ้นนั่งธรรมาสน์แก้ว แล้วเตสนาธรรม สาธุอนุกัมปิมัง ประจัง อาราธนัง กะโรมา ปะทะเม นาโถ ขอเอาพระพุทธไว้เป๋นตี้จั้ง กับตังพระธรรมพระสงฆ์เจ้า เป๋นสรณะ ก่อนสิ่งนั้นนา ย่อมหื้อแล้วดังกำมักกำผาถนา แห่งหมู่พระศรัทธาจุโคปัณฑิตะนักปราชญ์ต้านโห อย่าได้ฟู่โอหนอเน้นตา เปื้อหื้อเป๋นมหามิ่งมงคล เกิดกับอาต ของหมู่ศรัทธาจุโค ย้อนว่าหื้อเป๋นกุศลนาบุญกำต๋น เป๋นหลักก๋าน สมดังผาถนาจุโคหนอเยงจา สมดังพระทรงจิตจงใจ๋มา ของศรัทธาบ้านสันทรายจุโค แม้นว่ามีเจตนาใดขอทิพะ เตวดาจุ่งได้เยาะหย่องอย่างนั้น สมดังเจตนาเฮาจุโคหนอคนคน ขอหื้อเป๋นมหามังคละกุศล ลอดเถิงเมืองบนสวรรค์แห่งฮอง ผดาจันทร์วิมานคำเตนาต เกิดว่าแห่งห้องนิพพานะ ก็มีดังนิยมพระ ดังตี้ต๋นตั๋วอาตมาจักได้จี้ไข เตสนาไปไปหน้านี้ นึ่งแลนา ขอยกมือ 10 นิ้วแทบใต้ไหว้สา ยังพุทธปิมปาสารูปเจ้า อันถปนาตั้งไว้ ณ ฐานันตรวิเศษ กว้างเขตพระแก้วเจ้าตังสามประก๋าน วัดสันทราย ตำบลหนองแก๋ว อำเภอแม่ตาจ๊าง หางดง ตั๊ดตี้นี้ น้อมไหว้สาบารมีธรรมต้านอาจ๋ารย์ ต้านเจ้าอารามาธิปติ วัดสันทราย มีต้านเจ้าอาจ๋ารย์บุญเนตร พร้อมกับต้านอาจ๋ารย์ผู้เป๋นพระปรกา ต๋นเป๋นตี้ไหว้ตี้สา พระภิกขุสงฆ์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพและนับถือ ธรรมเตสนากั๋นต่อไปในเบื้องหน้า ก็ขอความผาสุกในธรรม จุ่งได้บังเกิดมีกับบรรดาป้อแม่ปี้น้อง ศรัทธาเฮาเจ้าข้าต้านผู้ฟังตังหลาย ธรรมเตสนากั๋นนี้มีจื้อว่าจุลปน ประดับประดาไปด้วยพระคาถาว่าได้ 35 บาทบาลี ซุ่มเสียงตุ๊เจ้าวันนี้บ่ปอใค่อะละ เป๋นหวัดมาได้ก็อยู่หลายวันหลายคืนตวยกั๋น เต็งกิ๋นน้ำอุ่นเหือปะเต้าเม็ดบ่แคว้งบ่เขือ เสียงก็ตึงบ่ดี เสียงตึงบ่ป้อย แต่กี้ตุ๊เจ้าเมืองฝางอาราธนา โอ้ เสียงเปิ้นอย่างดี เฮานี่เป๋นดีขอย เฮานี่เสียงลุเสียงล่มไปละ ใส่กาบใส่กลอนก็บ่เป่งบ่ป้อยไป ก็ขอสุมาอภัย บ่ได้เป๋นบาปเป๋นกรรมกับต๋นตั๋วตุ๊เจ้า เปื้อเป๋นก๋านฮักษาเวลาซึ่งกั๋นและกั๋น ลำดับต่อไปนี้ จักได้เจื้อเจิญจ๋ำเริญปอนศรัทธาเฮาเจ้าข้าต้านผู้ฟังตังหลาย ได้ตั้งอกตั้งใจ๋ ตั้งโสตาผาสาทหูดาฟัง พระสัทธรรมเตสนาอันมีจื้อว่าจุลปนกัณฑ์ถ้วนหก อันเป๋นเนื้อมหาจาติเวสสันตรจาดก สืบโหราจาต๋า ผู้ตี้เกิดปี๋ไส้ หรือว่าปี๋มะเสง คือว่าปี๋งูน้อย ต๋นตั๋วตุ๊เจ้าก็เป๋นปี๋งูน้อยเหมือนเดียวกั๋น ก็ได้มาเตสน์ธรรมผูกนี้ ก็ถือว่าเป๋นโอกาสอันดีประจวบเหมาะ ก็ขอศรัทธาเฮาต้านตังหลายตั้งโสตาผาสาท หูดาฟังเป๋นลำดับสืบต่อไปได้ ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตาปุตโต พราหมณัง โปเจตวา ปัฏฐยา สัตถายา ตัสสะ มาธุโน ตุมปัญเจวา ปะกามิกา สันติจา ตัตวา มะเก ทะเปตวา ตังขินาหัตถัง อุเกปิตวา มหา สัตตัสสะ วาสะโน กาสัง อาจิคันโต อาหะ ลำดับธรรมเตสนา มารอส่วนว่าพราหมณ์เจตบุตรผู้ใจ๋งาม ยังจูจะกะพราหมณ์ผู้เฒ่าหื้ออิ่มโดยข้าวน้ำอาหารแล้วก็หื้อ ตุมปะงามอันใหญ่อันเต๋มไปโดยน้ำเผิ้งขาทะลาย เนื้อสุงแห้งใสบ่าซาว เปื้อว่าจักหื้อเป๋นข้าวไต้ข้าวทอง ครั้นผู้มีจิตใจ๋จ๋งกว้าง ก็จักบอกยังตี้อยู่พระเจ้าจ๊างกษัตริย์ ก็จึงยกแผ่นขวาไขว่กวาดจีวรวาทแก่พราหมณ์ ก็จักบอกยังศาลางาม แก้วกว้างแห่งพระเจ้าจ๊างเวสสันดร ก็กล่าวอธิกรณ์ตันต่อไปนะลอมกา กล่าวเป๋นคาถาว่า เอโส เสโล มหาพรหมเม ปัปปะโต กันธมาตะโน ดังนี้เป๋นเก๊าว่า ดูกราพราหมณ์เฒ่าผู้เป๋นคนใจ๋บ่กั๋วข้าม ต้านพราหมณ์ก็จุ่งมาเน โกจักบอกจี้ยังอาสลมเขานั้นก็ งามเลิศแล้วประดับโดยแก้วและหินผา จื้อว่าเขากันตับมาตนา พระญาเวสสันตราเจ้าจ้างอยู่เสพสร้างกระตำผลด้วยเมียต๋น อันเลิศแล้วกับตังสองลูกแก้วอุดมอยู่ในอาสลมตี้ใด ต้านพราหมณ์ไปแล้วก็จักหัน ต้านก็จุ่งเข้ากว่าต๋ามตางนี้เตอ เอเตตุมมา อันว่าไม้ตังหลาย งามใจ๋จ้าลำใหญ่นา หันมาทะลงพลาหลายหลากวันทุกภาคนานา โอกาสามีลำสูงใสสะอาด ก็เป๋นดั่งอากาศก๋างหาว อันว่าเต๋มไปโดยหมู่ดาวตังหลายนั้นแลนา ตุมมา อันว่าไม้ตะแบกแก้วใบบาง ไม้หูกว้างตังโฮม ไม้สะเกียนหนุ่มก๋างเกียง ไม้รังเรียงดอกจอ ไม้สะกอ เปือกบาง ไม้ยุงยางสูงปนเปื้อน นกแอ่วเลื่อนเล่นไปมา อันว่าสาขาและใบไม้ ในตี้ไก๋กวาดแกว่งไกว ลมปัดไหวอ่อนเอือกน้อมนาเนือกไปมา เป๋นดั่งมานวาผู้ยังเท้าเกณฑ์ น้ำเล่ากล่าวเสียงใสนั้นแลนา เอเตสะกุณา อันว่านกตังหลาย งามเรียงรายเสียงกอง คือว่าโพระดกร้องเสียงเบา นกทะวาวร้องเสียงสว่าง นกปลังร้องเสียงใส บินไปไก๋จิ่มไก๋เหนือหมู่ไม้นานา กั๋นว่าเถิงยามมาสว่างร้องเสียงมีก้องมัวเมา เขาก็มีหัวใจ๋จมจื้นนักกว่าหมื่นหลายแสน มาจุแดนจุดาว จับไปเป้าและไปตาน มีเสียงหวานใจ๋จ้าเหมือนดั่งเสียงขับติ๊บแห่งนางฟ้าอันอยู่ในแหล่งลาตะวันนั้นแลนา พระเม ดูกราต้านพราหมณ์ อันว่าป่าตี้นั้นดูผ่องใสไพร่ผ่องเต๋มไปด้วยดอกไม้ย่องเรียงราย แม้นว่าคนฝูงใดไปรอดหันในป่าตี้นั้นก็เฮิงยินดีเป๋นตี้สนุกเม หลายแสนเต้า แม้นว่าคนอยู่ตี้เก่าก็ยินดี อัสสโม ส่วนอันว่าอาสรมบท ต๋นต้านเต้าอันอินตาแต่งไว้ดูงาม บ่กั๋วข้ามเข้าสู่เหมือนตี้อยู่แห่งเตวดาตังหลาย ยะสา เวสสันตโร ราชา ส่วนอันว่าพระญาเวสสันตราแก่นไท้อยู่ป่าไม้วงกต ก็มีใจ๋อดกระตำเปียรจุคำเจ้าเนื้อบ่เศร้าส่องใสงาม ต้านพราหมณ์ไปรอดหันในตี้นั้น ก็หากจักหันต้านทะลงธรรมต๋นสักสวาทอันอยู่กับโดยนางนาฏเทวี กับตังเจ้าจารีและกัณหาลูกเต้ากลางด่านดาวดงรีพระราศีต๋นบุญกว้างถิ่นบำมา ง ลวดอยู่สร้างภาวนา ทาเลนโตก็ทะลงพันวิเศษเอาเปศเป๋นราศี เธอขอลี้ยาวยืนหมวดเกาจืนเป๋นจาตา จ๋ำมาวาสีต้านก็นุ่งหนังเสื้อ ลายยายุนอนเหนือฝุ่นดินดาน ยอมือถวายจุ่มจอบไหว้นบนอบกองไฟ เปลวแสงใสบ่เศร้า จู๊ค่ำเจ๊าก็เป๋นวัดแห่งราศีแลนา ตะโต ในกาลายามนั้น พันเจตโปธผู้ใจ๋คร้านจักบอกตี้สำราญแห่งเจ้า เต้าต๋นเงาเวสสันดรก็กล่าวอธิกรณ์ยิ่งกว่าเก่า ยอยกเล่าวันนั้นนา ว่าดูกราต้านพราหมณ์ผู้ห่วงออก กูจักบอกด้วยเด หมากม่วงมีหลายหมู่ ตั้งต๋นอยู่หิมพานต์ ในสัณฐานบ่ล่วงล้ำ สุขดีพร่ำดูประจิต ตังหมากพิษสูงใหญ่ไปน้อย มีตังขนุนสูงย้อยกาหนามนา มีตังไม้จะบา มีกาอ้วนจุ่มจุ่มปูลูกสวน ตังว่าสุขแควนตังหมากแห้ง สุขสะอาดตังไม้หมากหา สุขใสงาม มีตังไม้หลังลามลูกน้อยหวาน จิตจ้อยมีวัน มีตังไม้หมากตาล สุขะก็มีตังไม้หมากขามป้อม อยู่ลูกแควนกลม มีตังหมากยอม สุขเดรดาษตังสมและฝาด ปุญญอหมากสะมอ ลูกบ่าเศร้า ลูกแต่เก๊าเถิงปาย คนไปก๋ายเอากิ๋นก็ง่าย ปอดังจากฮู้ไม้เมื่อมา ตี้นั้นนาดงใหญ่มีตังไม้ องค์ไก่ตั้งอยู่ใหญ่ใหญ่กั๋นตังหลายวัน ไผ่ดอกก็เจง ออกเป๋นดอกดวงเผย มีตังกิ่งแก้มเฟยจุกร่ำ มีตังไม้กุ่มน้ำเป๋นดอกดวงพวง มีตังไม้มุกหลวงดอกถี่ถ้วน ไม้มุกน้อย ดอกล้วนแก้มใบ มีตังหมากสังไสหวานจื้นจ้อย ลูกใหญ่น้อยปอดี ไม้นิโครธมีหลายส่ำ สุกแก่ร่ำควรกิ๋น หล่นตกดินเรื่องเรือ มีตังไม้หมากเดื่อเหลือหลาย ลูกบรรยายแต่เก๊า ปู่พราหมณ์เฒ่าก็จิ่งเอากิ๋นเตอ อำปาจาประก๋านนึ่ง ไม้ม่วงกาง ล้างจ๋ำปวกก็เป๋นดอกดวงดี ล้ำเขียวจี่ใจ๋จ้อนก็เป๋น ลูกน้อยอ่อนจุ๋มจี่ ดูเจียงเจหลายสิ่ง สุขดิบยิ่งสะเมื่อกั๋น อันว่าหมากม่วงสอง จ๋ำปวกนี้นาก็มีตี้จิ่มไกล โบกกรณีวันนะมีประหลาด เป๋นดังเขียดฟ้าเขียวงาม ประก๋านนึ่งนั้นนา อันว่าจายใดเตียวกว่าเข้าสู่ป่าหิมพานต์ เขาหันก็เข้าไปใก้ อยู่ใก้ยังต้นแล้วก็ยื่นมือบิดเอาใส่ถุงเป๋า ตวนลูกหมากม่วงลูกสุกหวาน ดิบได้ก๋านใจ๋จ๊า ลูกใหญ่มาใส่แสง มีวรรณะเปิงแปง รสเร้าก็มาเป๋น ส่วนด่านดาวดงรีไม้ตังหลาย มวลฝูงนี้ดีล้ำเลิศ เป๋นต้นเกิดแก้มดวง มีตังไม้สำโรงและไม้ทะแบก อ้อยจังแจกใบบาง มีจิ่มข้างหนตาง ตาตี้นั้นแลนาพราหมณ์เหย อโถประก๋านนึ่ง อันว่ารสแห่งดอกไม้ ในตี้จิ่มไกล ปนาสาลาลมปัดมา จูสะรอกโรดเราดอกมัวเมา นกทะวาวมวลหมู่ฮ้องแล้วสู่บินไป คือว่าในตี้ไกลก็หากดุไกล เหนือยังหมู่กิ่งไม้เป๋นดอกบานงาม รสหวานงามหลาย แลไหลออกมาแต่เง้าบัว หวานนัวดีเง้าใหญ่ หวานแต่ใจ๋ปอดี ก็เกิดมีในโบกรณีตาตี้นั้น เหตุดังอั้น ก็จึงได้จื้อว่าโบกรณีมาตุนั้นแลนา ดูกราพราหมณ์ผู้เฒ่า โกก็จักกล่าวตี้อยู่เจ้าอุดม คือว่าอาสรมบทเจ้าจ๊าง อันอยู่ปากกว้างพระนาภัยเรียรายราย ตุ๊กสะหลอกแดนดาวของหิมวา ลมจ้อยมาบ่ลาย ปัดแต่ปายต่ำไตตักขิณา แล้วก็ปันปาไปหนปัจฉิมมา ใส่ส่องปันเข้าป่องต๋ามตาง ต่างว่านังอันว่าป่าอันนั้นนา หอมสนิทสำริดไปด้วยกิ่งไม้และใบไม้เตียนย่อมได้ คือความจมจื้นและยินดี กันทะมีหลายหลากหอมแล้วกว่าตลบไปมา มีตังผ้ามาลาอันว่าแม่เผิ้งแก๋มแมงปู้บินเข้าสู่ดอกดวงหอม บินไปต๋อมพับรอดล่องแล้วสอดไปมา สกุณานกตังหลายมวลมาก มีหลายหลากหลายประก๋าน ร้องขันขานเสียงม่วนมาพร้อมสวนสาลา เขาเกิดมาสองคาบ คือว่าเกิดมาจากต๊องสกุณาแล้วก็เกิดมาในไข่ตั๋วน้อยใหญ่เสมอกั๋นก็มี วรรณะหลายสันหลายหลาก เป๋นดังต้านหากได้หันมา ปากั๋นมาเกิดกอง ส่งเสียงร้องเซิ่งกั๋น โมตันติ ก็จมจื้นยินดีสาสู้กับตาง นกตั๋วผู้เป๋นเมียก็มีแลนา พราหมณ์เหย เจตาปุตโต ส่วนอันว่าพรานเจตบุตรโพชราช อันเต๊าเจตราชเมืองกว้าง ก็หากประดิษฐานตั้งไว้ หื้อรักษาประตู๋ป่าไม้หิมวาน ก็จึงกล่าวคาถาไปปานว่า พราหมณ์เม ดูกราต้านพราหมณ์ผู้เฒ่า อันว่านกหมู่หัวเก๊าหัวตี๋เขา ยินดีจมจื้นเขาก็ยื่นผายปอน ว่าข้าแต่พระเวสสันดรต๋น ผาบเงาพระราชเจ้าจุ่งยินดีกับด้วยพระสอง สะหลีลูกเต้าและนางหนุ่มเน่ายอดเมียต๋น อย่าได้มีกังวลโศกเศร้า จุคำเจ้าอยู่ภาวนาแด่เต๊อะ ว่าอั้นนกหมู่นั้นก็เจ๋ง ได้จื้อว่านันทกา ตุติยาสกุณา อันว่านกหลาย มวลสะผู้ตวนสองหมู่บินมาจับสาขากิ่งไม้ดาวจิ่มใก้อาสรม ฝ่ายบังคมขับไหว้พระหน่อถ้อยธรรมิการาศี ว่าข้าแต่พระบุญมี ต๋นวิเศษต๋น หมวดเก่าเกตเป๋นจี ขอพระราศีต๋นเจียงเจ้า ก็จงมีอายุยืนเตี้ยงเต๊า อย่ารีบแก่เฒ่ารวยแรง อดใจ๋แข็ง อยู่ในเถื่อนอยู่เป๋นเปื้อนจ๊างและเสือสิงห์ จุงวาระเป่าปิงลูกแก้ว กับตังนางเลิศแล้วเตวีแด่เต๊อะ ว่าอั้น นกหมู่นั้นก็จึงได้จื้อว่าจีวปุตตา ตติยาสกุณา ส่วนอันว่านกตังหลายมวลหมู่ถ้วนสามหมู่บินมา จื้อว่าปิยาปุตตา ร่ำร้องมีเสียงมีก้อง ป่าหิมพานต์เขาก็มานมัสการ ต๋ามบัวราณใส่สว่างเจียรจะจั้ง ไพร่ปอนว่าเตวา ข้าแต่พระพุทธ ต๋นเจ้าจ๊างก็จงอยู่เสวยเสพสร้างตางบุญ อย่าได้ตะลนด้วยกำเกียรติ ก็จงรักษายังลูกน้อยเนตรสายใจ๋ ก็จงอยู่ในป่ากว้าง ในตาตั้งดงรีเป๋นราศีอยู่ต่อเต้า จุค่ำเจ๊ากระตำเปียรแด่เต๊อะ ว่าอั้น ตาตี้นั้นก็จึงได้จื้อว่าจีวปุตตา ปิยาจิโน จาตุทาสกุณา ส่วนอันว่านกตังหลายพร่ำพร้อมถ้วนสี่หมู่มาน้อมไพร่ปอน ว่าข้าแต่พระเวสสันดรต๋นหน่อไท้ อันอยู่ในป่าไม้หิมวานต์ กับด้วยเจ้าจารีและกัณหาลูกเต้า ตังว่านางหนุ่มเนาใจ๋บาน อดอยู่ในดงดาน ป่าจ๊างกว้างก๋างป่ากว้างดงรี ก็จุ่งเป๋นราศีต๋นสักสวาด กิ๋นลูกไม้หาดหัวมัน เป๋นของฉันต่างเข้าแก่พระราศีเจ้าตังสองพระองค์ ใส่ใจ๋ทรง เสพสร้างอย่าละหมางกามังกระตำผล ก็อย่าได้มีกังวลเดือดร้อน ลำบากอ่อนขมใจ๋ ก็จุ่งหื้อมีไมตรีจมจื้นไว้ นบนื่นเปลวไฟ นกหมู่นั้นก็จึงได้จื้อว่าปิยาปุตตา ปิยะวันตาสกุณา อันว่านกตังหลายสี่หมู่บินเข้ามาสู่ศาลา บินไปมาบินมาส่องทราบข้าง ร้องทองจ้างปูนฟัง เขาก็มาแป๋งรังดี ตี้นั่งแตบข้างฝั่งโบกกรณี ก็มีวันนั้นแลนา วัดนังอันว่าป่านั้นดูงามสะอาดอันดาดาเต๋มไปด้วยไม้ตังหลายเป๋นยังใหญ่ ถ้าอยู่ท่องแถวอยู่หมู่บุปผา เป๋นว่าดังฝูงคนมาแสงซอย เหมือนดังจ้อน้อยอยู่แก้มโตง พระเมตุกราพราหมณ์เฒ่า อันว่าพระญาเจ้าเวสสันตราต๋นแก่นไท้ อยู่ป่าไม้แดนใด ต้านพราหมณ์ไปก็หากจักหัน บ่าจ๊าต้านก็จงเข้าป่าดงดาน ต้านก็จักทรงพันธุ์วิเศษ ผูกเกาเกศเป๋นราศี เธอขอหลีกเกี่ยวได้ยังลูกไม้เครื่องปู๋จา จ๋ำมาว่าสีต้านก็นุ่งหนังเสื้อ ลายสุนเทนอนเหนือตี้ธรณีต้านยออัญจุลี นมัสก๋านต๋ามโบราณบ่าเศร้า จุค่ำเจ๊าก็หากเป๋นวันแห่งพระราศีนั้นแลนา อันว่าตี้อยู่แห่งพญาเวสสันตราต๋นแก่นไท้ พรานเจตบุตรบอกไว้ดงงาม ส่วนว่าโจจกะพราหมณ์นั้นไซร้ มันก็ได้ยินกำบอกกล่าวแห่งพรานเจตบุตรนำออกกล่าวถ้อยบอกตังไป มันก็มีหัวใจ๋อันสะรามพรำใบบาป จักพาสะไหลยังกำอันเปิงใจ๋ใจ๋ใจ๋ ว่าดูกราเจ้าใจ๋ ต่อเจ้าใจ๋หม้อหลานโก ส่วนว่าเขาศัตรูหลายดวงใหญ่ น้ำเปิงใสจุอัน อันว่านางใจ๋หวานตี้ทวนแป๋ง หื้อถูกล้วนแก่ปี้มา มีตังข้าวหนมแดกงาและข้าวก้อนหวาน จีดจ้อนเจียงจีนเป๋นของกิ๋นลำแห่งข้าเฒ่า ปู่ก็จักเอาไว้แก่เจ้ากว้างๆ อันว่ามาบอกหนตางแก่ปู่เฒ่า ปู่ก็ฮู้คุณเจ้าเหลือหลายแลนา ว่าอั้นตังสุดว่าพรานเจตบุตรได้ยินกำแห่งพราหมณ์มากล่าวไว้ จะใจ๊ข่าวธรรมา มันก็มีคาถา ต้านต่อกล่าวด้วยกำจอบแห่งพราหมณ์ว่า ตุมเหวะสัมปะลัง โหนตุ ดังนี้ ดูกราต้านพราหมณ์ผู้ป่องงาม มีแปดแห่งเท่าปนแป้งเหลือคน เดินไพศาลป่าไม้โก ก็หากบอกไว้จุอัน ต้านก็จุ่งเร็วปาน เตียวกว่าเดินไพล่าดงไกล ส่วนว่าของกิ๋นอันใดปอแต่ง อันว่าต้านหากแบ่งหื้อโก คือว่าเขาศัตรูก่อนศัตรูย่อยกิ๋น แล้วก้อยแหล่งมา มีตังข้าวหนมแดกงา และข้าวก้อนน้ำอ้อยหวาน จิตจ่อยถนัดใจ๋ กูบ่เอาในถงต้านใด ก็จักไว้แก่ต้านผู้เดียว อันจักเตียวไปไปนา เข้าสู่ป่าหนไกลแลนา พระเม ดูกราพราหมณ์ อะยังมัคโก อันว่าหนตางเตียวในป่าไม้ ปอเตียวได้อย่าไต่ได้คนเดียว ผู้ว่าจักเตียวเข้าสู่ตี้เต้าอยู่เป๋นจริง เป๋นหนตางดีปันรอด เกี่ยวซับสอดกิริลาน ยินดีจิ่งบอก แม้นว่าปู่เจ้าจักออกพรากมาจากปณศาลาต้านเจ้า พรากด่านดาวดงเขียว หนตางเส้นเดียว ซื่อนักแก่แลนา ประก๋านนึ่งนั้นนา ยังมีเจ้าราศีต๋นนึ่งอยู่ เสวยเสพสร้างอยู่ก๋างป่ากว้างดงรี จื้อว่าอาจุตาราศี ต๋นซักสวาดฉันลูกไม้หาดหัวมัน เป๋นของฉันจุค่ำเจ๊า บ่โศกเศร้าหิงสากระตำเมตตาภาวนาไปจุเมื่อ มีใจ๋ใส่ใฝ่เอื้องยินดี บวชเป๋นจีเสพสร้าง แฝงใฝ่ข้างตางเตียว ผมบ่เขียวสักเส้น บ่ตื่นเต้นโมหะ มีตันต๋าพร่ำพร้อม เขี้ยวบ่ย้อมส่องแสงงาม มีหัวก็ติดต๋าม ไปโดยฝูนบ่ซ้ำขุนกั๋นได้ ถ้ารงศีลใสวิโรจน์ ต้านก็เข้าบวชสดใส โดยใส่ใจ๋เป๋นพระต๋น องอาจหมวดเกาวาส ยะดาจำมาวสี นุ่งหนังเสื้อลายตี้ถ้วน ยาวยิ่งล้วน ปวาสัมมาเศรษฐีก็มานอน เหนือดินดานบ่มีสาดใบไม้ราดลงดิน สันทางยินจมจอบ ไหวนบนอบก๋องไฟมีเปลวว่าใสเหลือหลาก อันนี้ก็หากมาเป๋น วัดแห่งเจ้าราศีตังหลายนั้นแลนา พราหมณ์เหยต้านพราหมณ์ เจ้าก็จุ่งเข้าไปดาโดดาดาดา เข้าสู่ยังตี้อยู่เต้าองค์งาม แล้วก็จุ่งถาม ตุ๊กสะรอกแดนดาวขอกมักกา เจ้าราศีต๋นนั้นไส้ก็บอกกล่าวไว้แก่ต้านแลนา อิตังวันตวานา ภิกขเว ดูกราภิกขุตังหลาย มวลหมู่ถ้วนหน้า สาธุอรหันตา ส่วนว่าจุจะกาพราหมณ์ผู้เฒ่าแก่จาติเจื้อแต่วงศ์พราหมณ์ได้ยินกำงาม แห่งพานเจตบุตรบอกกล่าวตี้อยู่เต้ากษัตริย์ ปะทักขิณังกัตวา มันก็กระตำแวดปะทักษิณใจ๋ ยินดีจมจื้นนบน้อมยื่นอัญจุรี เจ้าอาจุตาราศีต๋นบุญกว้าง อันอยู่เสพสร้างหนอแดนใด มันก็เข้าไปในฐานะตัตติยานะ ตัดตี้หั้นก็มีวานานะ แลนา จุราวันนาปะปัง นิทธิตัง ขิญญา สังวรรณนาวิเศษจา ห้องเหตุยังธรรมกติเตสนา อันมีจื้อว่าจุลปน อันประดับประดาไปด้วยพระคาถา ว่าได้ 35 บาท บาลีนิทธิตาก็บังคมสมเร็จสละเดช สาธุ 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 ลำดับต่อไปนี้ กัณฑ์จุลปนได้จบลงไปแล้ว จะได้เจิญเจ้าภาพเข้าประเคนกัณฑ์เตสน์เป๋นลำดับต่อไป ในโอกาสนี้ ได้เจิญ โอกาสนี้จะได้เจริญพร เรียนเจิญคุณป้อพิษณุ ผ่องพุทธ ได้เข้าประเคนกัณฑ์เตสน์เป๋นลำดับต่อไป เสร็จแล้วป้อหมอกศรัทธา ป้ออีแม่ คนเฒ่าคนแก่ ผู้ฮู้นักปราชญ์ตี้ฟังอยู่ตางบ้านก็ดี เตรียมน้ำหยาดไหมตานไว้เน่อ จะได้ฮับปอนจากกัณฑ์จุลปน ป่าไม้น้อย ต่อไปจะเป๋นมหาปน เป๋นป่าไม้ใหญ่ เมตต๋าต้านอาจ๋ารย์ครูบาเจ้าโสภาได้หื้อปอนแก่คณะศรัทธาตี้อยู่ในวัดและอยู่ตางบ้าน ฟังตางสถานีวิทยุเป๋นลำดับต่อไป อิมินา ตุปะบุพพาราจะตะนัง เวสสันตะราจาตะกะตะนัง นิพพานะปัจจโย โหตุโน นิจจัง อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัมปะติสามิ ดีแล อัจจะไน ทีฆากาละวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษเหตุนั้น บังเกิดได้หมายมี ต้านเจ้าเก๊าเหง้าสมณะศรัทธาและมูลศรัทธา คณะกนาตังสองเบื้องเบื้องฝ่าย ตังภายในและภายนอก ภายในบังเกิดได้หมายมี ต้านเจ้าอารมาธิปติ วัดสันทราย ตัดตี้นี้ พร้อมกับอันเตวสิทธิ์โยมเจ้าจุตนหนแห่งห้อง ภายนอกบังเกิดได้หมายมีสำนักเจ้า หนานขุนคำ เพราะโดยก๋านนำของนายสันติพงษ์ พวงคำตื้อ พร้อมกับตังป้อแม่ปิตา มารดาญาติกา สัมพันธวงศา ปี้น้องเปื้อนสหธรรมิก จุคู่จุคน ศรัทธาวัดสันทราย จุหลังหอหลังเฮือน ต่างคู่ต่างคน ก็ปากั๋นสรณงคงควายตกแต่งต๋ามพิมพ์แป้งโบราณ มีตังบุปผาบานดวงดอก ข้าวตอกดอกไม้ ลำเตียน คิรณะปัจจัย ไตยวัตถุตาน พระราชธรรมเตสนา เนื้อมหาจาติเวสสันตรจาดก อันมีจื้อว่าจุลปนมัทปนา ถวายหื้อเป๋นตานในทีฆากาละ บัดนี้เจโตปฏิทานะ กำผาถนา หื้อเจ้าศรัทธามีจุเยื่องประก๋าน สันใดดังอั้นก็ดี สมิจฉันตุ จุ่งได้ปันอุดมสมสละอุทิศ ไปจุเยื่องจุประก๋าน ผละนาบุญกุณตาน จุ่งได้เป๋นเปีย จุ่งได้เป๋นปรโมปกตุ อุปนิสัยเป๋นปัจจัยไว้ก้ำจูตนตั๋วแห่งเจ้าสมณะศรัทธา และมูลศรัทธาเราเจ้าข้าต้านตังหลาย หื้อได้ป๊นเสียจากตุ๊กข์ หื้อได้เถิงสุข มีความสุขก๋ายสบายใจ๋ แม้นว่ามีกำมักกำผาถนาสิ่งนึ่ง ประก๋านใดหื้อได้ปันสมเร็จสมจิตสมใจ๋ สมมโนมัยใจ๋ใฝ่อ้าง อย่าได้หลงคล้องค้างสักอย่างสักประก๋าน หื้อได้เป๋นเจ้าเงินเจ้าทอง เจ้าเข้าเจ้าของ สมบัติหลักฐานหน้าตี้ก๋านงานกิจก๋านงานใด หื้อได้ปันสำเร็จ สมดังเจตนามโนมัยใฝ่อ้างจุเยื่องจุประก๋านนั้น จุ่งจักมีกุกุมาลา จะมาละกุกุละกุลากุ อโหสุขัง นิพพานัง ปรมังสุขัง จยตุภวัง จยมังคลัง จยสุขาวหัง จยโสตถี ภวันตุโน ภวสัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ปัจจยะ ทานัง เวสสันตรจาตกะ ทานัง นิพพานัง ปรมัง สุขัง สาธุ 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 อนุโมทามิ พระปฏิกัณฑ์เตสน์ธรรมจุลปนได้จบลงไปแล้ว กำว่าจุลแปลว่าน้อย จุลปนแปลว่าป่าไม้น้อย ต่อไปกัณฑ์ตี้เจ็ด กัณฑ์มหาปน มหานี่แปลว่าใหญ่ มหา พนะแปลว่าป่า มหาปนนี่แปลว่าป่าไม้ใหญ่ บ่าเดี่ยวเนี่ยปู่พราหมณ์ก่ำลังเข้าป่าไม้ดงหนาป่าคาดงถี่ เข้ามาเถิงป่าไม้น้อย หนตางกีดกองกอย หนตางไปได้ฮ่อมได้คนเดียวเต้าอั้นน่ะ ป้อหมอกศรัทธาป้อแม่เฮา ไปได้ฮ่อมเดียว หนตางเนี่ยลอดก็ลอดไปได้คนเดียว ราะฉะนั้นปู่พราหมณ์ก่ำลังมาเถิงป่าไม้น้อย ต่อไปปู่พราหมณ์ก่ำลังจะออกไปสู่ป่าไม้ใหญ่ จะเป๋นจาใดนั้นก็ป้อหมอกศรัทธาเฮาก็เตรียมฮับฟังในกัณฑ์มหาปณ ซึ่งยังได้ฮับก๋านเตสน์โดยพระพารินทร ทิตวรสัทโธ วัดชัยเกษม เจ้าอาวาสวัดชัยเกษม ตำบลแม่สูน อำเภอฝาง วันนี้เมืองฝางวะเนาะ ส่งมาชิงแชมป์นะ ไหว้สาเจ้า เมืองฝาง ปี๋มะเมียเนาะ ต่อไปปี๋ม้าเนาะ ใผตี้เกิดปี๋ม้าขึ้นมาบนเลยเนาะ ขึ้นมานั่งตี้ก๋างสืบจะต๋า ป้อหมอกศรัทธา นี่แหละ ก๋านตั้งธรรมหลวงเป๋นไปจาอี้ละ เวลาต๋ามตี้เฮาฟิกไว้มันก็จะคลาดเคลื่อนไปน้อยๆ ก็บ่เป๋นหยัง ขณะนี้ก็เวลา 3 โมง 35 นาที กัณฑ์ต่อไปเป๋นกัณฑ์มหาปณ กัณฑ์ต่อไปก็เป๋นกัณฑ์กุมารบัล บัดนี้หลวงพ่อพระเดชพระคุณหลวงพ่อพระครูวิสิทธิ์ ศรีลาภรณ์ก็ได้เดินทางมาเถิงยังกวางแก้วอาราม วัดสันทรายเฮานี่แล้ว ถ้าหลวงพ่อทำภารกิจส่วนตั๋วเสร็จแล้วก็ อังคาราธนาหลวงพ่อมานั่งเย็นๆ ในพระวิหารนะครับผม กราบอาราธนาหลวงพ่อ ป้อหมอกศรัทธา นี่แหละคือบุญ เพราะฉะนั้นตางวัดก็ต้องขออนุโมทนาขอบคุณกับโฮงทานป้อหมอกศรัทธา หลายคนหลายท่าน ขออนุโมทนากับครอบครัวของแม่ป้ออินถา แม่เกียงคำ ม่อนคำดี พร้อมครอบครัวลูกหลาน อันนี้เอาบ่าป๊าวมาเลี้ยงตุ๊เจ้านะ เลี้ยงบ่าป๊าว น้ำป๊าวตุ๊เจ้า เลี้ยงข้าว